Ghost Storywa channel go chicken a pe nei jar de paraita mya a long me mingala ba jamaru ye channel ya ni pi lo chu su nai ba shi thong le tan sat pe chan na ro sa ye tu duri sat ka yee da tha de marana gaya so de sai wen sa pe zalan sa song go thong le tan sat pe ma phit par de jamaru ye zalan chang ya ma sa de ke ma Ghost Storywa channel go subscribe ne tu khang long le nei pe wo taung so bi ya si jesus ba da so no sa lai par me jamaru ro khai ma shi တနေ့တနေ့မလီကမြေကန်တနေရာမှာရှိတဲ့ကောင်းမှုလုံရွာကြီးမှာထူဆန်းတဲ့တရင်တစ်ခုဖြစ်ပေါ်နေတယ်။အရာတော့အရင်ကအဲ့ဒီမြေကန်တက်ရှောက်မှာရေချိုးရေကအဝိရှော်သူတွေဖို့မြေဒီအနောက်ရှက်မျိုးမှမကြုံမတွေ့ရတော့လေ။ယခုရပိုင်းလာပိုင်းရောက်တဲ့အခါကျမှထိတ်လန့်ပွေရာဖြစ်ပျက်တွေတစ်ခုမဟုတ်တစ်ခုပေါ်နေကြတာဖြစ်ပြီးတယ်။အေးရဲ့ကြီးရဲ့တကြီးမှာလူတီအများဆုံးဖြစ်ပြီးတယ်။အင်းရဲ့ကြီးရဲ့တကြီးမှာ၎င်းအေးထဲမှာရှိတဲ့ငါးရီကိုဘဲရက်ဘဲရီမှာဖမ်းမှာကငါးမျိုးစားနဲ့အချိန်ပိတ်တာမြည်ရည်မြည်များရမိလို့ပါမှန်ကန်အောင်ပြောဆိုနိုင်နေသူကားမုံလုံရွာမှာဥပုပ်ကောမှာလေတတလုံးရေပိုးရွှေမွားတားငါရှာတဲ့အလုံးနဲ့အတံမဝမ်းကြောင်းပြုခဲ့တဲ့အတွက်မလိကမြေကန်ရိုးတခြားမှာသူမရောက်ဘူးတားငါမရှာဖွေဘူးတဲ့နေရာမရှိသလောက်ပဲကျွမ်းကျင်နှက်ဆက်သူတဦးဖြစ်ပြီးတယ်ဥပုပ်ကောတားငါမရှာဖွေသေးတဲ့နေရာတနေရာတော့ရှိတယ်အဲ့ဒီနေရာကတခြားမဟုတ်ဘဲနဲ့ကားမှုလုံစီရီကြီးအရှိတ်မှာရှိတဲ့မြေကန်တစ်လျှောက်ကိုဖျားပရုံဖြစ်တဲ့တမတ်ကဘသူမှဝင်ရောက်ပြီးတားငါမရှာဖွေတဲ့အတွက်ကြောင့်ကာလကြာတဲ့အခါမှာတမတ်နေမြေတစ်ခုပေါ်မှာဖြစ်လာလိတော့တယ်။ဒီနေ့တော့ကကားမှုလုံရွာနဲ့မဝေးလာတဲ့နေရာမှာရှိတဲ့တစ်တုံးစခန်းကိုတစ်တုံးရရှိလေးတူပြောင်းရွှေ့လာတယ်။သူ့ရဲ့နာမည်ကနေမောင်ဖြစ်ပြီးတော့သူ့ရဲ့နာမည်ကနေမောင်ဖြစ်ပြီးတယ်သူဟာပြပါဗမာလာသူဖြစ်ပြီးအထက်မြမာပြည်တတော်တွေတောတောင်တွေနဲ့ထိတွေ့ကြွန့်ကျင်သူမရှိလာသေးပြီးသို့တော့မြန်မာနိုင်ငံမှာလွတ်လပ်ရေးရပိကစားချိန်ဖြစ်တဲ့အတွက်ပြပါဗမာဝန်ထမ်းတွေမှာနေစွန်နေပြားပြည်နယ်တွေကိုထွက်ကာတာဝန်ထမ်းဆောင်ရဆန္ဒမရှိတဲ့အတွက်အရာရှိဝန်ထမ်းတွေလွန်စွာရှာပါနေတဲ့အချိန်လေးဖြစ်ပြီးတယ်စောနာဝါတက္ကသိုလ်မှဘွဲဒီဂရီရပြီးတဲ့နောက်တက်တော်ဌာနကိုအလုပ်ဝင်ပြီးကမကြမီကချင်ပြည်နယ်ဘက်ကိုတာဝန်ထမ်းဆောင်ရဲသွားမယ်ဆိုတဲ့အခါမှာတက်တော်ရရှိဖြစ်တဲ့ယာရုတိုးကစေလွန်လိုက်ခြင်းဖြစ်ပြီးတယ်။သူရဲ့မိဘတွေကတော့အဲ့နောက်ဝေးလံတည်ခေါင်းတဲ့နေရာတွေကိုမသွားစေလို့တော့လေနေမောင်ကအတန်တန်ပြောဆိုတောင်းပန်တဲ့အခါမှာမတတ်တာတဲ့အတွက်ခွင့်ပြုလိုက်ရကြတာဖြစ်ပြီးတယ်။တနေ့တော့ခါနေမှာပါအထက်တက်တော့စကန်တွေကိုလိုက်လံကြည့်ရှုပြီးတော့ပြန်လာရအတန်ငယ်မောင်တဲ့အခါကျမှစကန်တွေကိုရောက်လာတယ်အရင်နေရာရောက်တဲ့အခါမှာသူနဲ့တူလိုက်ပါလာတဲ့တက်တော်ဝန်ထမ်းတွေအလုပ်သမားတွေကစခန်းကိုပြန်နေပြီဖြစ်တဲ့အတွက်သူတယောက်ထဲနောက်ကနေအေးအေးဆေးဆေးလိုက်ခဲ့တာတနေရာကိုရောက်တဲ့အခါအပန်းဖြေတဲ့သဘောနဲ့တနေရာမှာရက်ဘောင်းမီအေးအေးတွေမှာလန်ဒန်ဂိုးဖလိတ်စီးကရက်ဘူးနဲ့မိချစ်ကိုထုံစီးကရက်တလိုက်ကိုမိညစ်ပြီးတစ်ဖွာနှစ်ဖွာဖွာလိုက်တယ်နေမောင်ရဲ့လက်တွဲမှာရှိတဲ့စီးကရက်တဝက်ခန့်တောက်ပြီးတော့မှအတန်ငယ်မောင်လာပြီဖြစ်တဲ့အတွက်စခန်းကိုပြန်ရန်တန်းပြန်လိုက်တာနဲ့အမောင်ရဲ့အတွင်းကနေမဲမဲတရံတစ်ခုတရွေ့ရွေ့ထွက်လာတာကိုလှမ်းပြီးတော့မြင်လိုက်တယ်။သူနဲ့ဂိုင်90ခန်းခွာကိုရောက်လာတော့မှအဖိုးတော်ဖြစ်နေမှန်းသိရတာ။နေမောင်စိတ်ထဲမှာတော့ကြော်လွန်သွားတဲ့အဖိုးရဲ့ကြောပြင်ကိုလှမ်းကြည့်ရင်းနဲ့အံ့ဩခြင်းဝေခွဲမရနိုင်ခြင်းစတဲ့ခံစားမှုနှမျိုးကိုတပြိုင်တည်းထဲခံစားရတယ်။စခန်းမှာရှိတဲ့မိမိနေထိုင်ရာအိမ်ကိုပြောင်းတဲ့အခါမှာတော့အလုပ်သမားတွေစီစဉ်ပေးတဲ့ညစာကိုအနှဲငယ်စားတော့ပြီးလေစောစောအိမ်ရဝင်ခဲ့တယ်။မိကနေအိပ်ပျော်စားမှာပဲခြံဝင်းအတွင်းစီမှာအော်ဟစ်ပြောဆိုတန်တွေကြားလိုက်တဲ့အတွက်တဖန်ပြန်လို့လာပြန်နေ။အနှွေးတဲ့ကိုဝိတ်ကအောက်ဖက်ကိုဆင်းခဲ့တယ်။ခြံဝင်းအတွင်းကျိန်မောင်ပြောဆိုနေတဲ့ကြားတဲ့အတွက်ဘာဖြစ်တာလဲရာဇု။ဒီမှာအဖိုးကြီးတယောက်စားစရာလာတောင်းနေတယ်။ဒီချိန်ကျမှဘာမှမရှိတော့ဘူးပြောနေလည်းမရဘူး။ဆွရပြီးတော့တောင်းနေတာ။နေမောင်ထွက်လာတာမြင်တဲ့အခါရာဇူကအနေငယ်အရှိန်တန်းသွားတာလက်မနိုင်ကြည့်လိုက်တော့ည9နာရီကျော်နေပြီဘာလို့ကျင်လို့လဲပါအလကားပါဆရာရေဒီဖိုးကြီးတွေကလက်ကြောတင်အောင်အလုပ်လုပ်စားကျင်ကြတာမဟုတ်ဘူးဒါလိုပဲရွာတွေလှည့်ပြီးတော့တောင်းစားနေတာအခုလဲလာပြီးတော့တောင်းနေတာသူများတွေအိတ်တဲ့အချိန်မတော်စားစရာဘယ်ကျန်တော့မလဲအဲ့ဒါမရှိဘူးပြောပြီးတော့နှင်ထုတ်ပြန်တော့လည်းမသွားဘူးပေကက်ကန်နဲ့တောင်းနေတာသူကတော့အတော့စိတ်မရှိဘူးသူအိမ်ထဲမှာရှိရဲစားစရာတစ်ခုခုယူပေးလိုက်ပါကွာမဖြစ်ဘူးဆရာအိမ်ထဲမှာထမင်းမကြံတော့ဘူးအရက်နဲ့အသားကင်အသားကြောက်တွေပဲရှိရဲသူတို့ကအသားငါလုံးဝမစားဘူးအဲ့ဒါဆိုရင်မင်းငါ့အိမ်မော်တက်ထမင်းစားကန်တွေကဘစ်စကွတ်မုံတစ်ထုံနဲ့ဖောက်လက်စနှုတ်စီဘူးရှိရဲအဲ့ဒါကိုယူလာခဲ့ဒီလိုခိုင်းလျာရာဇူမှာကျွန်ုပ်စီခိုင်းလို့သာတွားရတော့လေတိတ်ပြီးတော့ဂျင်းနဲ့မရှိပြီမကြမီရာဇူပြန်လာပြီးဘစ်စကွတ်နဲ့နှုတ်စီဘူးပေးတဲ့အတွက်နေမောင်ကယူကအဖိုးကိုယူသေးစွာပေးလိုက်တယ်ရော့ယူပါပါဒါကျုပ်ကိုလှူတာလားလူကလေးဟုတ်ပါတယ်ပါဒါတို့ကွဒါတို့
Ngamye kuchinga sabi, kusinepya jama chanavazi, luya sana awawa, jeso amye mazigwe. Tadina kaita limabe, nemo yenema, jenu se duenedu, sedana piporedra, bami etema wisa gugu toyu, lambi la de kama, apuga ataya kanka biena, nedorego, de yuy trakwa dolidore. Dina emogo biantaka, ea wengere, a danzare kama tu epio dolide. Tolu epio dore kamaro, tuzare emadukugu miyamada. Nenwe de diswa jasen yeshi nya jantin dakuma, duha diote, damogo jakere. A dango a dan de tatami. No tat nai wek at zosa jate kama, malamakama shi nemoni amaro, meme miyamio trant kugu, lampio miyara. Jagu bawa ma ya, a drambago a dan zalo a kek at zilade. Talu yadi, talu te miuma, lutu miyo nine jagu niya miuma, luku ani a bita de, tayet risan ziri, ku oni li shi draza, semitaswane a kek at zizana pipidi. Go drambago yala lili, gurema tolare migu nema, muetai dimbiane yenanui balarago, tari piumi lidore. Nima dia, migu nigo shaldore kama, an ego yaude te, tosane mingu duyara. Tatamo bau, mebo anima, ludia shinibio, eriduma, nyau banga tutama, a sata di layout dangudare, a puta piabidi. Nima migu nigo yaldane, nai work at shinibi piadoli, tiny de a puaro, lowa malobi. A danzare kamaro, guyem nenezet daniasiani, liton dangedu, shri shri sure dango jalai de dra mozilai de ka, lo swazi et muyazi de ganga, baldo mehene, babiengo qua, a po shiasigo, shaw senara lemyalai de. Aba, aba, aboma, muyo nibi, tabaro, aba, taro, taro, muyla nibi. Sia, sia. Tu soi da zi o hip yosu nese mami, tu go da zon diyoga, laya bono lai de dra, lano twali dori. Sia, nobila. Egana sia, imama biro ya oni atene. Sia dra coffee net tomato bien vitari sia. Telu bioga razuga bianta dori. Ni mama, tu sa tai sine ima jango bianle sensine a omidi. Dina bai ma, eri apone patate, tu sa a obiarigo, don drink ya bidori. Tene doka ni maha, no pa wen enri alo de marigo ba kosa, damo de dan sakanrigo, lele sesimu bunise, apone patate tosa murigo, taman zon dria pianori. Dota ni boma sakanta ni kai, ni maha, dune du balare, dogaunzi utan ponshingo, pakaye salidune egan yene, ditanarigo miziare. Dogaui, dita nani boma, dia toni luri barim dreamu labia. Shinaro shiye salie. Tabime, the rogo, do nine bora mulilau. Dwezello, the good account lashani bimele, dwezema duyara. Madwezele, a madame dwezen duyabiao, a catabia. Titamboma, dogans in ebanaka dribule. Drua, the good lady shire luri luro tiare. Bazalis rot, the cardia, nenorima, lane tibi or deatani lale duyabule. The man luso no, to lau ide nenorima tiny, bipia marble. Elsia, the rozaro, bama pitama duyau. Takataka zapianoli, Diniama drigabi, Nataniamali, the andritin, Diniarabia. Tala Wiriniaga, Yaris, you, Sambio, and Lucans in Kanzara. Balula be Balubianzali on Matibau. Pali, Sialia, the rule, Simwens Alula. Tala around Zodu Sakango Yamlalu, Sialia around Savo Tabu Bilai delu, Razu Apuri. Hotepia Gamari, the rua da Cardi and Jaro, Yarisigu Lali Shidi. Tabime, Gamulon Sidi Shiauro, Labi Lagwe Nimurima. อันนี้ล่ะเลยชื่ออาตุยาเลยทำไมตัวนี้เป็นอะไรตรีรอทารีเนาะเป็นลูกตรีทาร์อะไรเปล่าเปล่าตัวนี้ดูยาลูกเอกบลูมาดูข้ามไปอยู่อันนั้นใช่ไหมไปอยู่เอ๊ะทำไมลูกเรียดูข้าไปวิสุยเนาะดูข้าละละจีตุยารอราไปอยู่ตัวเราบามาดูข้าเปลี่ยนปีดามเขาไปไหมตัวบ้าตาตัวดูข้ายาวตัวเราไปอ่ะเจ้าตัวยาเนี่ยอันนี้วันเช้ามาเราอารามอยู่ริมชิบาวูอัตภาพก็ยาวตัวมาเราชิบุรีเอริยากาลูเดียวก็เข้าอยู่ริมู อลูคาลาเรพุยเดียวกูโซกามอกาเปียวไลเดียเตมิจาบาวเอริลูดอไทเนจาซเวคเฮียลูตีตวาเรนาวเดียวเลตะลูเบเอลูลาเรอโพจิเดียวกูออนโลไลดานาวเยมาเบเตเปนปิยาคาลายาเลไดไซมูซอยเลอะดอซันเจราเวเปียฮอเทนอจอกาวอีเอริอโพยิรียาลูเรโกบโลดุคามิวมาเมปิยาโรอัมมามาเวจะคาเจียนจอเรตานเนมาดุคายอมเนนามาตรุเนจองจายอกุนีปิไลจาติราจอดอตรุเตปิยาจอดาเว ပါကြောင့်လဲဆိုတော့သူတို့ကတကူတိတ်ရှိကြရဲ့လို့ကြုတ်ထင်နေ။နောက်ပြီးတော့အဲ့ဒီကြောင့်နဲ့ပတ်သက်ပြီးရေးထားတဲ့မှတ်တမ်းတစ်ခုလေးချုပ်စီမှာရှိတယ်။အင်္ဂလိပ်တွေလက်ထက်က
တတော်ရေးပိုင်တယောက်ရေးထားတဲ့မှတ်တမ်းမေးသူတို့ကပြန်တော့တော့ကြောက်ယူထားလိုက်တာဆရာလေးဖက်ချစ်ခြင်းနဲ့ဆိုရင်ကြောက်ပြပါမေးကောင်းတာပေါ့ဗျာကျွန်တော်အဲ့လိုထူးဆန်းတဲ့အကြောင်းအရာမျိုးတွေဆိုရင်တိတ်ကိုစိတ်ဝင်စားတာကျွန်တော်ပြောဆိုတာတတော်စခန်းတွေကိုအသေးသေးလေးလေးတွားကြလိုတော့တယ်ကျွန်တော်နဲ့ညီမတို့ရောက်တောင်းနှံပေါ်ရောက်တော့ကြောက်ကိုတကူရဲ့ရှေ့မြေကွက်လာပေါ်ကိုနေအောင်ကြ
ကျွန်တော်ကတော့အဲ့ဒီနေရာကိုတက်ခဲ့တယ်။အနည်းကိုရောက်တဲ့အခါမှာတရားထိုင်နေတဲ့အဖိုးမှာတခြားသူမဟုတ်ဘဲသူ့ထံကိုရောက်လာပြီးအစားအသောက်တွေလာရောက်အလုပ်ခန်းနဲ့အဖိုးဖြစ်နေကြောင်းတွေ့ရလီတော်တယ်။အဖိုးကသူ့ကိုမြင်တော့လေအဲ့ဟောဟဲ့မပြူဘဲနဲ့သူ့အနေနဲ့ဝါထိုင်ရင်ပြောလိုက်တယ်။ငါမြင့်လာမယ်ဆိုတာသိလို့အပြင်မှာထွက်ပြီးတော့နေကတိုင်းရှူရင်းနဲ့တမင်းကိုစောင့်နေတာပါ။
ကိုစိတ်ဆွမ်းရင်တမျိုးလို့ခေါ်နိုင်သလားပါလူတိုင်းလူတိုင်းမှာစိတ်ဆွမ်းတွေရှိကြပါတယ်အတုံးချပုံကျန်တာမတူတာပဲအဖနာမည်ဘယ်လိုခေါ်တယ်ရင်ဒီတောင်မှာနေပြီးတော့တရားထိုင်တဲ့အလုပ်တစ်ခုပဲလုပ်တာလားတခြားဘာလို့လုပ်သေးလဲအဘအဒီမှာတရားအထုတ်တဲ့အလုပ်ကလွယ်ပြီးတခြားဘာလို့မှမလုပ်ဘူးအဖိုးနာမည်ကိုဘိုးတီလာလို့ပဲငါမည်မှတ်ထားပါတကယ်တော့နာမည်ဆိုတာပညာတစ်ခုပါပဲကွယ်လူချင်းမှမိနေဖို့သာအရေးကြီးတာဒေတာအရေးကြီးတာကစိတ်ချမ်းမမိနေရဲဆိုရင်ဘဝဘလောက်ဖဲချာပြန်တွေ့ရင်မှတ်မိနေတတ်ကြရဲကွယ်တခြားအဘကဘလို့တရားမျိုးကျင့်လာလဲရင်အဘကမစ္စည်းမပဋိပဒါဆိုတဲ့အစိုးမရောက်တဲ့တရားမျိုးကိုကျင့်ပါတယ်အဘယုံကြည်တာလေအလေလက်အကျင့်တရားပဲလေအရာရာတိုင်းမှာအစိုးမရအောင်စောင့်ထိန်ကျင့်ကြံခြင်းဟာမုံမြတ်သောတရားပါပဲဒီတော့ငါမြင်နေတဲ့သဘောပေါက်အောင်ပြောရမယ်ဆိုရင်တော့အစိုးမရောက်ရေးဆိုတဲ့တရားဟာသူ့ရဲ့အစိုးမရောက်ရေးထက်အနှစ်သာရအပေါ်မှာဘယ်အစိုးမရအောင်ကြံသုံးရမယ့်တရားဖြစ်တယ်။ကဲငါမြေတောင်ကြီးကိုပြန်ဆင်းကြည့်တော့မင်းတို့မင်းရဲ့ဖော်ရီလိုက်ရှာနေကြတယ်။ဩခဏနေအောင်မင်းတို့အပါပေးလိုက်စရာရှိသေးတယ်ကွ။ရော့ဒီတိရွက်ကိုယူသွားပြီးတော့ငါမြေတေတေချာချာတင်ထားပါ။တနေ့ကျရင်ဒီတိရွက်တရားလူရီရဲ့တက်ကိုကဲတင်ပေးလိုက်မယ်။ဒါဘလို့တိရွက်မျိုးလဲပါ။ဒီတိရွက်ကကမုန်းနေရွက်လို့ခေါ်တယ်။ကမုန်းနေကမုန်းဖြူကမုန်းနှဲဆိုတဲ့သုံးပါးကတေတေရှိကြတယ်။ဒီသုံးမျိုးစလုံးကအပင်အယွတ်အုပ်အပွင့်အားလုံးတရံတူတယ်အပွင့်ပွင့်တဲ့အခါမှာဓာတ်တာအယောင်ကွဲသွားတာကမုန်းကြီးကအနေအယောင်ပွင့်နေကမုန်းဖြူကအဖြူအယောင်ပွင့်နေကမုန်းနှက်ကအနှက်အယောင်ပွင့်ကြတယ်လေကျွန်တော်စိတ်ဝင်စားလို့အဲ့ဒီကမုန်းတွေအကြောင်းနည်းနည်းတော့ပြောပြပေးပါလားပါဒီလိုပြောတဲ့အတွက်ကမုန်းသုံးမျိုးအကြောင်းကိုပြောပြလိုက်လေတော့တယ်မေဦးညာလာရာကောင်းမလုံရွာနဲ့မလေးခမြေရည်ပြင်ပေါ်ကိုငွေရောင်နဲ့တုံလင်းထားသည်လားကြဲကြဲပါပါဖြန့်ပတ်ထားလေတယ်။မလေးခမြေကမ်းရိုးနဲ့တခြားမှာအလုံများနေသူတက်ဦးရှိတယ်။သူကတော့ကောင်းမလုံရွာမှာရေမုံစိုးကြီးဥပုကွန်းသာဖြစ်ပြီးတယ်။ဥပုကွန်းနဲ့သူအဖို့ဖြစ်ဖြစ်သူငဏီရစိုးရိမ်စွာနဲ့တရီပေးလိုက်တယ်။အဘဖျားနာမှာငါမရှာရအောင်လို့ပြောထားတာအခုလိုငါဝင်ရှာလို့ကောင်းမှာမလား။မင်းကလေစိုးရိမ်စရာမရှိစိုးရိမ်နေပြန်ပြီ။ဒီအချိန်မှလူတွေအဲ့ချိန်ဆိုတော့ဘယ်သူမှအပြင်မထွက်ကြတော့ပါဘူး။တထက်မင်းတို့မေးရအောင်မယ်ကနေ။ဘာမင်းမလဲမေးလေ။မင်းတို့တလုံးကငါးစင်းငုံရင်းနဲ့ဒီနာရောက်တော့ရီအောင်မှအနီရောင်နေဖြာထွက်နေရတွေ့ကြရတယ်ဆို။အဲ့ဒါဟုတ်လား။ဟုတ်တယ်ဗျ။ဘိုးခွေးနဲ့ကျွန်တော်တို့နေရောင်လုံးတွေ့ကြရတာ။နောက်ပြီးတော့မင်းတို့ရီအောင်မှအလုံးကုန်ကြီးတဲ့ငါးချစ်တကောင်လည်းတွေ့ကြရသေးတယ်ဆို။အဲ့ဒါရောဟုတ်လား။တွေ့ကြတယ်လေ။တွေ့သမှငါးကလေတစ်စင်းလောက်ကိုကြည့်တာရီအောင်မှတွေ့လိုက်လို့ကတော့လူတစ်ယောက်ကိုအသာလေးမျိုးသွားမှတေးကြတယ်။ဘာငါမျိုးလေကွာကျုံနဲ့ရေအောင်မှာဆိုတော့မသေးခွက်လိုက်ဘူးငရွေးလားငကြောင်းဖြစ်မလားမသိဘူးမင်းပြောပုံလောက်ကြည့်ရဲဆိုရင်တော့ငကြောင်းဘလို့နင်းနေမှဖြစ်နိုင်မူငရွေးပဲဖြစ်ရမယ်ဘာကြောင့်လဲဆိုတော့အကျိုးဆောင်တတ္တဝါတွေကိုပြောတဲ့ကုန်းမာမွေပွေးရေမာငရွေးဆိုတဲ့စကားရှိတယ်မလားဟုတ်ချင်လဲဟုတ်မှာပေါ့ငါကတော့အတော့ကြည့်တာအဲ့ဒီငါကြီးဟာဖျားဆောင်ငါကြီးဖြစ်ခြင်းဖြစ်မှာဗျကောင်းမလုံဖျားအောင်မှာလှိုင်ကောင်းကြီးရှိတယ်အဲ့ဒီအထဲမှာဖယောင်းဆောင်တဲ့ငါးကြီးရှိရလို့လူကြီးတွေပြောတန်ကြဘူးတယ်တတဝါဆိုတာလူချွတ်မှကြွတာကွာတို့ဟာသူ့ကိုတရိษံဘဝကအဆုံးသတ်ပေးလိုက်လို့နောင်ဘဝပြောင်းသွားတော့လေပုံမကောင်းဘူးလားအဲ့လိုငါးကြီးမျိုးတကောင်လောက်မေးလို့ရတော့ကွာတမိုးစာလောက်တော့ကောင်းကောင်းရတာပေါ့ကွာဒီလိုပြောလိုက်စဉ်ရေလယ်ဘက်စီမှာအလုံးလုံးကြီးမာတဲ့ငါးဘွယ်ကြီးတစ်ခုကိုမြင်လိုက်တယ်ငနီဒီညဘို့တော့ဘာဖြစ်သလဲမသိပါဘူးငါလည်းတကောင်မှမရဘူးအာယုံတက်ချိန်လောက်ထိတော့စောင့်ကြသေးတာပေါ့ကွာအဲ့ချိန်လောက်ရောက်လို့မှငါမရရင်တော့လေပြန်ကြတာပေါ့ဖခင်နာမှာငါလာရှာတာဆိုတော့မိုးလင်းထိနေလုံးဖြစ်ဘူးတော်ကြမြင်တွေ့တော့မကောင်းဘူးကဲငါများတွေခြားထားရင်တို့တွေတည်တမောလောက်တော့မေ့ကြအောင်ဆိုရဲ့
တလူစုကနေရောက်တာကားစတဲ့နေရာမှာရှိတဲ့ကြောက်စာကွယ်တနေရာမှာကတ်ကလှဲကြလေတော့တယ်။အချိန်ဘလောက်ကြာအိပ်ပျော်သွားလဲမသိဘူး။တစုံတယောက်ကဥပုကုန်းကိုလာရောက်ပုံတော့တဲ့အတွက်လမ်းနိုးသွားပြီးတော့မျက်စိဖွင့်ကြည့်လိုက်တော့လူရဲ့တယောက်ကိုမြင်ရတယ်။မင်းဘယ်သူလဲ။ကြောက်ဘယ်သူလဲဆိုတာနောက်တော့ခမည်းသိမှာပါ။အခုတော့ခမည်းဟောက်ပြဆရာလေးတွေရှိလို့လားခေါ်တာကျုံနောက်ကိုလိုက်ခဲ့ပါ။ရှိမထွက်သွားတဲ့လူရဲမှာကန်ဆာဘက်ကိုတရွေ့ရွေ့စမ်းသာတာကိုလိုက်ရမှန်ဝပအောင်မှာလှမ်းမြင်လိုက်ရတဲ့အတွက်ဥပုကွန်လေးနောက်ကနေလိုက်သွားတယ်။ကန်ဆာကိုရောက်တဲ့အခါမှာလူရဲကရေထဲကိုစမ်းသွားတာ။ဟင်ဒီလောက်အေးရတဲ့အချိန်မှာရေထဲကိုဘာကြောင့်စမ်းသွားလဲမသိပါဘူး။လူရဲကသူ့ကိုရေထဲစမ်းလိုက်ရန်ခေါ်တဲ့အတွက်မငြင်းတာတော့ပဲနဲ့ရေထဲကိုစမ်းလိုက်ရပြန်တော့တယ်။လူရဲကရေအောင်ရောက်တဲ့အခါသူ့ကိုရေအောင်တနေရာကိုခေါ်သွားတယ်။ထူးဆန်းတာကရေအောက်ကိုရောက်သွားတော့လေရေမွန်ကျင်းမရှိပေအသက်ကောင်းစွာရှူလို့ရနိုင်ချင်တာဖြစ်ပြီးလူရဲကသူ့ကိုလိုက်ခဲ့ရန်ပြောအတွင်းကိုဝင်သွားတယ်အတွင်းဘက်ရောက်တဲ့အခါမှာတော့ကြောက်စင်တွေပေါ်မှာတန်ထားတဲ့ကြောက်တက်တာကြီးတွေကိုတွေ့ရတော့လူရဲကကြောက်တက်တာကြီးတစ်လုံးကိုဖွင့်ပြတဲ့အခါမှာတော့အတွင်းဘက်မှာအယောင်သွေးစုံလင်လာတဲ့အဖိုးထံကြောင်းရည်ရတနာမျိုးစုံကိုတွေ့မြင်ရလေတော့တယ်ရန်နာရီအများကြီးပါလားဒါရီကဘာလို့ဖို့လဲရင်ဒီရနာရီကဖျားအတွက်ရည်စိုးထားတဲ့ပစ္စည်းတွေပဲမတမာတဲ့စိတ်နဲ့ပြန်မရင်ဒုက္ခတွေ့တတ်တယ်။ကဲလာလာအပြင်မှာပြရစရာရှိသေးတယ်။ဒီနားမှာဖျားဆောင်နေတဲ့ငါးကြိတ်ကောင်ရှိရဆိုအခုပဲရောက်နေတယ်လည်းရင်ရှိပါတယ်နောက်တော့တွေ့ရမှာပေါ့။ရေအောက်တနေရာကိုရောက်တဲ့အခါအမောင်တို့တွေဖုံးနေတဲ့ကြောက်ကမ်းမတစ်ခုကိုတွေ့ရတယ်။လူရဲကသူ့ကိုအဲ့ဒီကြောက်တဲ့ကိုလိုက်ခဲ့ရန်ခေါ်သွားတာ။အပြင်ဘက်ကလမ်းကြီးစင်ကမှောင်နေရလို့ထင်ရပြီးကြောက်တဲ့ကိုရောက်တဲ့အခါပတ်ဝန်းကျင်ကိုအတန်အတန်မြင်နိုင်နေဂျလိုမြင်နိုင်ခြင်းမှာအနီရောင်အလန်းတန်းနေကြောင်ဖြစ်တာကိုဥပုကောမသိခဲ့ပါသေး။ရေအောက်တနေရာကိုရောက်တဲ့အခါရေအောက်ကြောက်တုံးတုံးပေါ်မှာတင်နေတဲ့ဗုဒ္ဓရုပ်ပွားတော်တစုကိုတွေ့ရတယ်။ပတ်ဝန်းကျင်ကိုဖျားထွက်နေတဲ့အနီရောင်အလန်းတန်းနေမှာရုပ်ပွားတော်ရဲ့တင်းချက်တော်နေရာစီမှာဖျားထွက်နေခြင်းဖြစ်ပြီးတယ်။ဒါကပြင်စလောဟိတဗုဒ္ဓရုပ်ပွားတော်ပဲ။တင်းချက်တော်မှာမြုပ်နှံထားတဲ့ဗြဟ္မာကြီးကြောင့်ရေအောက်မှာအနီရောင်တွေတန်းနေတာပဲ။ဟင်ဗြဟ္မကြီးဟုတ်လားဟုတ်တယ်ရုပ်ပေါ်တော့မှာဗြဟ္မကြီးတလုံးမြုပ်နှံပူဇော်ထားတာရှိတယ်လောကမှာစိတ်နဲ့တောင်မပြင်းမအပ်တဲ့အရာတွေထဲမှာဖျားပစ္စည်းကြောင်းပစ္စည်းတွေလည်းပါတယ်ဒါတွေကိုပြင်းမမေးရင်အခုဘဝမှာလည်းချက်ချင်းဒုက္ခတွေ့နိုင်တယ်နောက်ဘဝရောက်ပြီဆိုရင်လည်းငရဲရောက်မယ်နောက်ဖျားပစ္စည်းကြောင်းပစ္စည်းတွေကိုသုံးမရင်တတလုံးနာလည်းမထူနိုင်အောင်ဆင်းရဲဒုက္ခနဲ့တွေ့ရတတ်တယ်ကျုပ်ကဒါတွေခေါ်ပြတာဘာကြောင့်လဲဘာကြောင့်လဲဆိုတော့တစ်ချိန်ကျရင်ဒီရနာပစ္စည်းတွေကြောင့်ခမရဒုက္ခရောက်မှအောင်မြင်လို့ကြုံပြီးတော့တရီပိတ်ထားတာကျုပ်ကဒီရနာပစ္စည်းတွေကြောင့်ဒုက္ခရောက်မယ်ဟုတ်လားဟုတ်တယ်ဒါကြောင့်ခေါ်ပြီးတော့တရီပိတ်တာနောက်တစ်ချိန်ကျလို့ဒီပစ္စည်းတွေကိုပြမခြံစိပေါ်လာတဲ့အခါမှာအခုကျုပ်ပြောတာတွေကိုပြန်ပြီးတရီရလို့စင်ကြင်နိုင်မယ်ဆိုရင်ခမရအတွက်အများကြီးကောင်းလိမ့်မယ်ကဲအချိန်မရှိတော့မိုးလင်းတော့မယ်ကျုပ်တို့ပြန်ကြရအောင်ဒီလိုဆိုကနှစ်ယောက်သားရေပေါ်ကိုပြန်တက်တယ်အပေါ်ကိုရောက်တဲ့အခါဥပုကုန်းတယောက်တည်းကမ်းမော်တက်လာပြီးလူရဲကတော့ရေထဲမှာကျန်နေတာကမ်းမော်ရောက်ပြီးနောက်ကိုလှည့်ကြည့်လိုက်တော့ရေထဲမှာကျန်ရခဲ့တဲ့လူရဲမှာလူတရားမဟုတ်တော့ဘဲအလုံးကိုကြည့်မာတဲ့ငရွေးကြီးတစ်ကောင်ဖြစ်နေတာကိုအံ့ဩပြားတွေ့လိုက်ရတယ်။ဟင်ငရွေးကြီးငရွေးကြီးအဘအဘလူကနေငရွေးကြီးဖြစ်သွားပြီလူကနေငရွေးကြီးဖြစ်သွားပြီအဘဘာရရောက်အောင်နေရလဲမိုးလင်းတော့မယ်ထားတော့လေဟင်ငရွေးကြီးပြောက်သွားပြီလေဘယ်မှာငရွေးရှိလို့လဲဘာရဲ့ကျုပ်တို့ထောင်ထားတဲ့ငါးများကြိတ်မာတာငါးတကောင်မှမဟုတ်လို့စိတ်ပြရတဲ့ထဲမှာအေကန်ကတော့အဘငရွေးကြီးကိုစိတ်ဆွဲပြီးအိမ်မက်တွေမှတ်နေရတဲ့နေဟုတ်လားကြီးဟုတ်တယ်ငါငရွေးကြီးကိုတွေ့လိုက်ရတယ်နောက်ပြီးဒေလိုဆိုကဥပုကွန်ကအိမ်မက်အကြောင်းကိုမနေ့ကိုပြောပြလိုက်တယ်အဘကတိုက်ထဲကိုရောက်ခဲ့တယ်ဟုတ်လားတိုင်လာဘာလာတော့မသိပါဘူးကွာရေရောက်ကကြောက်တကူတကူလေးကိုရောက်သွားတာပဲအဲ့ဒီမှာရေနာရီကအများကြီးတွေ့ခဲ့တယ်။နောက်ပြီးရေအောက်မှာဖျားတက်ဆူလည်းရှိတယ်။ဟုတ်လားဘာ။ဟုတ်တယ်ငနီရ။ဒါဆိုရင်တော့အဘအောင်ဒီနေရာတဝိုက်မှာငါမရှာစေချင်လို့ခေါ်ပြီးတော့တရီပေးတာဖြစ်မယ်ထင်တယ်။ဒါလို့တော့ဟုတ်မှန်မထင်ပါဘူးကွာ။ငါစင်းရဲနေရအောင်တီးလို့ဒီမှာအဆောက်နေရဥစ္စာပေးချင်လို့များလားမှမသိတာ။တကယ်လို့အဲ့ဒီဥစ္စာတွေရေနာရီသားရလိုက်လို့ကတော့တတမဟုတ်ဘူး။စေတာစားလို့တော့ကုန်မှာမဟုတ်ဘူး။ဒလုံဆိုကလောဘဟိတန်နေတဲ့မျက်လုံးတွေနဲ့ရေပြင်ရှိရာစီကိုတစ်ချက်ကြည့်ရင်းနဲ့ပြောလိုက်တယ်။ကဲချမ်းသာတာလည်းနောက်မှချမ်းသာပြီးတော့အခုတော့ချမ်းလိုက်တာအယိုးကွဲတော့မယ်။ရွာပြန်ကြရအောင်။တော်ကြာမိုးလင်းလို့ရွာသားတွေရောက်လာရင်ကျုပ်တို့ဒီနေရာမှာငါးရှာနေတာမြင်တော့မှကောင်းဘူး။မနီယတရီပေးလိုက်တဲ့အတွက်နှစ်ယောက်သားငါးများကျုပ်တွေကိုပြန်သိမ်းတာရွာကိုပြန်ခဲ့ကြလို့တော့တယ်။
ဘဘကွင်းရဲ့စိတ်ထဲမှာတော့ညာကမှတ်ခဲ့တဲ့အိမ်မက်ထဲမှာယရနာရီယိုတာပြန်လဲမြောင်နေမိတာအာယုံဦးအလင်းရောင်တွေကပတ်ဝန်းကျင်တဝိုက်ကိုဖြန့်ကျစပြူလာပြီတနေသားမနက်ခင်းချိန်မှာကားမှုလုံရွာတကားပေါင်းမှငနစိမ့်ဧည့်သည်၃ယောက်ရွာတွင်ကိုဝင်လာတယ်။လေအိတ်ကိုစီလွှဲထားပြီးတအုပ်ကအသက်50ကျော်ခန့်ရှိကကျန်တဲ့ယောက်ကအသက်20ကျော်30ဝန်းကျင်အရွယ်ခန့်ရှိကြတယ်။သူတို့ကရွာလူကြီးဦးစောရွှေခန့်နဲ့အိမ်ကိုမင်းမြတ်ကသွားကြတာ။ကျုပ်တို့ကသာသနာပြုပုဂ္ဂိုလ်တွေဖြစ်ပါတယ်။နေလေပြီးတော့သာသနာပြုရင်းနဲ့ဒီရွာမှာရှိတဲ့ကားမှုလုံစီကြီးကိုပြုပြင်ဖို့အထက်ကပုဂ္ဂိုလ်တွေကတာဝန်ပေးလို့ရောက်လာတာပါ။အော်ဝမ်းသာပါတယ်ဝမ်းသာပါတယ်ကျွန်တော်တို့ရွာအခုလိုရောက်လာတာကိုကျေးဇူးတင်ပါတယ်။ကျွန်တော်တို့ကဒီရွာရွာလူကြီးဦးစောရွှေခန့်ဖြစ်ပါတယ်။ကဲစားကြတော့ကြပါဦး။ကျုပ်တို့ကသာသနာပြုနေတဲ့ပုံကိုယ်လေးဆိုတော့တက်တက်လုံအစားစားတွေပဲစားပါတယ်။ကျန်တာတွေကိုမစားပါဘူး။အားနာလိုက်တာဆရာကြီးတို့ရေကျွန်တော်တို့ရွာမှာလည်းအစားတောက်ကထွေထွေထူးထူးမရှိတော့ဘာမှအိတ်ကန်စားမရှိပါဘူး။ကဲကောင်းငင်းပေါင်းနဲ့ဖခါကြီးပဲအစာပြေတောက်ကြစားကြပါအောင်ဗျာ။ကျုပ်ရဲ့နာမည်ဦးတီပါလို့ခေါ်တယ်။တပီလုံးကိုလှည့်လည်ပြီးတော့သာသနာပြုလုပ်ငန်းတွေဆောင်ရွက်နေသူဖြစ်တယ်။သူတို့သုံးယောက်ကတော့ကျုပ်ရဲ့သာသနာပြုဘက်တွေဖြစ်ပါတယ်။ဟုတ်ကဲ့တွေ့ရတာဝမ်းသာပါတယ်။ဒီရွာမှာနေတဲ့အခါလိုအပ်တာရှင်ကျုပ်ကိုပြောပါ။အားလုံးအကူအညီပေးပါမယ်။တထက်ဆရာကြီးတို့ကဘယ်နေရာမှာတဲကိုကြမှာပါလဲ။ကျုပ်တို့ကဖျားလို့တရားလို့လုံးမဲ့သူတွေဆိုတော့ငွေငယ်နေတဲ့နေရာမှာနေထိုင်လို့ဖြစ်ပါဘူး။ဒါကြောင့်ဖျားနဲ့နေတဲ့နေရာမှာပဲအဆင်ပြေတယ်လို့နေပါမယ်။တထက်ဦးစောရွှေခန့်ကိုတခုလောက်မေးပါစီ။မေးပါဆရာကြီးမေးပါ။ဒါလိုပါကျုပ်တို့ကကမ္မလုံဖျားနဲ့ပတ်သက်ပြီးပြုပြင်ဆောင်ရွက်ဖို့လာကြတာဆိုတော့ဒီဖျားနဲ့ပတ်သက်ပြီးတော့ထိုးစန်းနာလေးတွေတမိုင်းကြောင်းလေးတွေတည်ကြပါတယ်။အဲ့ဒါတည်သမျှပြောပြပေးပါ။ဒီခါမှာဦးစောရွှေခန့်ကတောင်းလက်စဖခါရီကွက်ကိုချောင်းစေးရံကိုမင်းညိပြီးတော့သူတို့မေးတဲ့အကြောင်းအရာတွေကိုပြောပြလေတော့တယ်။ဒါဆိုအခုအဲ့ဒီဂျေးပရာဘိုက်တွေရှိသေးလား။ရှိတယ်ဆရာကြီး။ကျွန်တော်တတိကြကြသိမ့်ထားပါတယ်။ခဏနေအောင်တွားယူလိုက်မယ်။ကလေးစုကဦးစောရွှေခန့်ကအိမ်တွင်းကိုဝင်သွားပြီးပြန်ထွက်တဲ့အခါတပဟောင်းနဲ့ထက်ပတ်ထားတဲ့အထုပ်ထုပ်ကိုယူလာပြီးဦးတီပါကိုပေးလိုက်တယ်။ဖြည့်ကြည့်လိုက်တဲ့အခါရွှေဝံရောင်တန်းနေတဲ့ဂျေးပရာပိုက်နှစ်ပြားကိုတွေ့ရတယ်။ဂျေးပရာပိုက်တပြားပေါ်မှာရေးထားတာကတော့နမောတတဘဂဝါတော်အရဟတော်တမန်တန်ဘုဒ္ဓတာတပြားနှစ်ပြားပဲနေပြပြားလုံးဆက်ကိုဖလန်ဖြူဘလူပလဲပူးထောင်နေဒိုင်းရင်ကောက်နှုတ်ရည်တော့တောက်တီးတောက်တာလဲပေါ်ဝါပရာပရိအောက်ကစီမြင်းကြီးပြောင်ပြောင်ပိုးရွှေတောင်ရွှေပောင်ခပဲလဝဲပေါက်ဤတူတင်းနဲ့တပတ်ထွက်လေဤဘိတ်စုံဒလိုဆို၏ဖြစ်ပေတယ်။နောက်ထပ်ဂျေးပရာပိုက်တစ်ချက်ပေါ်မှာရေးထားတဲ့စာအရောနမောတတဘဂဝါတော်အရဟတော်တမန်တန်ဘုဒ္ဓတာအင်တိုင်းငယ်တာမာလာကပွင့်ဖူးတပင်ကိုနှစ်ပင်ရှက်တယ်ဖေးကျင်းငက်ကမျိုးဒလိုဖြစ်ပေတယ်။ဆရာကြီးဘလို့လဲဘာစာတွေရေးထားတာလဲဗျာအခုလောလောဆယ်တော့ဗာဒိဘယ်ဆိုတာဖတ်လို့မရသေးဘူးဒီကြေးပြားမှာမှရေးထားတာကကြေးထက်လို့လို့ကလေးတွေဆိုတော့တန်ဖောက်လို့လို့နဲ့ကျုပ်ဒိဋ္ဌံဝင်ပြီးဒိဘယ်ဖော်ကြည့်မှရမယ်ထင်တယ်ဒီလိုဆိုတာကြေးပြားနှစ်ချက်ကိုဥဆောင်ရွှေခန့်ကိုပြန်ပေးလိုက်တယ်ဂိုင်းဥဆောင်ရွှေခန့်ကကျုပ်တို့တဲခုံနေမှမို့နေရာလေးတနေရာတော့စီစဉ်ပေးပါဆရာကြီးကဘလို့နေရာမျိုးမှာနေကြလဲကျုပ်အိမ်မှာနေမယ်တဲမယ်ဆိုရင်လည်းအားနာစရာမရှိပါဘူးကြိုက်တလောက်တဲနိုင်ပါလေမဖြစ်ဘူးလေကျုပ်တို့ဒိဋ္ဌံဝင်တဲ့လူတွေကလူရင်းနဲ့ရောရောနှောနှောနေလို့မသိတော့ဘူးလေ။ဒါကြောင့်လွလွလပ်လပ်နေရတခုသာစီစဉ်ပေးပါ။ကျုပ်တို့ကဖျားဝေယဝစ္စာလှုပ်ချင်တဲ့သူတွေဆိုတော့ဖျားနဲ့နင်းနင်းနနနေရဆိုရင်ပို့ပြီးတော့အဆင်ပြေတယ်။ဒါလို့ဆိုရင်ကားမှုလုံဇေယျတော်ကြီးနားမှာဇေယျတက်ဆောင်ရှိတယ်။အဲ့ဒီမှာလွလွလပ်လပ်နေထိုင်လို့ရပါတယ်။တထက်ဆရာကြီးကိုစားဖို့တောက်ဖို့ရောကျုပ်တို့ကဘလို့စီစဉ်ပေးရမှာလဲ။အာမလို့မလို့ကျုပ်တို့ကအဋ္ဌဋ္ဌံဝင်မဲ့သူတွေဆိုတော့အစားအသောက်တွေတလောက်အရေးမကြီးပါဘူးအခုလို့နေဖို့ထိုင်ဖို့စီစဉ်ပေးတာပဲဦးစောရွှေခန့်ကိုအထူးကျေးဇူးတင်ပါတယ်ကျုပ်တို့အဋ္ဌဋ္ဌံအောင်ရင်လေဦးစောရွှေခန့်ကိုကျေးဇူးဆက်ပါမယ်ဗျကျေးဇူးတင်ပါတယ်ဆရာကြီးရေကျေးဇူးတင်ပါတယ်ကဲဖះစီကိုသွားကြရအောင်ဒီလိုနဲ့တနေတကြီးမှရောက်လာတဲ့ငနစိမ့်ဧည့်သည်တောင်းကိုကားမှုလုံစိတော်ကိုခေါ်သွားကဇေယျပေါ်မှာနေရာချထားပေးလိုက်လေတော့တယ်မိမောင်ဟာတက်တန်းလုပ်ငန်းတွေနားနေတဲ့ခိုင်မှာအပြင်ကမထွက်တော့ဘဲနဲ့နေမယူလာတဲ့စာအုပ်တွေကိုရှာဖွေဖတ်ရှုလျက်ရှိနေတယ်။မိမောင်တယောက်ကပတိန်ဘေကာရဲ့မှတ်တမ်းချက်ကိုဖတ်ရှုပြီးရင်နောက်တပြင်းတစ်ချက်ကိုချလိုက်တော့စိတ်ထဲမှာတော့စိတ်မကောင်းခြင်းတတိတံဝေကရာချမ်းတွေကိုတပြိုင်နက်တည်းခံစားခဲ့ရတယ်။ဝက်ကျွေးဟူသည်မိမိပေါ်မှာတင်းရှိလာပါကနောင်ဘဝထိပ်မဆောင်မီဒီဘဝမှာရင်ကြည်အောင်ပေးဆက်ရသလားလို့တွေးတောနေမိလေတော့တယ်။အရင်နေ့ကထိုးထိုးကြားကြားဆိုသလိုပဲမနက်စောစောကလေးကမြုံနှင်းတွေကင်းစင်ကနေအောင်ခြေတွေတောက်ပါလျက်ရှင်နေတော့ဒါကြောင့်နေမောင်ကတနေ့ကရလာတဲ့သ
ตีเนี่ยจูเรโก้เนี่ยเท่านั้นเองใช่ไหมราจูยาวลาเร่เสียเอาตอนนี้อ่ะน้องพัดเท่านั้นเลยที่ตัวพี่อ่ะไม่ไล่ใจสู้เขาละเท่าเดี๋ยวนี้ถ้าเจ้าตากเอาตัวยากี้อ่ะไม่มีเมียมูละใช่ไหมป๋อเสียเหี้ยเอริพัดที่อยากไปดูมาเต็มตัวมึงจ้ารอตากเอาเนี่ยป๋อจะไหนป๋อนี่เอาป้าเจ้ามาตัวเป็นอะไรกว่าไม่เห็นจะหาสามมาละเอริเท่านั้นบอกว่าโดนมาอยู่อะไรที่อาชีพเอริว่าเย็นนั้นไม่อยากมองสายอยู่อะไรก็ร่า เอริว่ามาในใจลุริยาเปียลุริเนี่ยสะดวกมาลูกจ้าเบนี่ตีแต่ในใจเลยตัวว่าที่ว่าเรียวเล่มลาวที่ยาลุริตัวอยู่ยาวตาวิสุนเลยแต่ไม่ใจเจ้าป้าจังเลยจะน้องเล่ตีดอมตีเบาเสียเอทำไมไม่เชียลุจีวิปโยตันจ้าร่ารอเอริว่ามาในใจลุริอารมณ์ฮะพิวซาเตเตส่งเทพจีนาริตจ้าเอลุปโยจ้าร่าเวถ้าเจ้าที่ยาลุริอะไรเอริบักกูประตูมาตัวเจ้าตัวอยู่เรียวเวลาวิสุนเลยชัวลุริยามาใจจ้าร่อ น้าไปมาเราตัวเลยที่ว่าเป็กกูลงมาตัวลำชีจ้าเราเลยจะแช่แม่พี่อะไรเอริมองใจอยากกันลุยกันที่ว่าลุยตัวเองพ่อจะมาใจอะไรที่ว่าลุยอะตัวเราเอาเสียไปลูกพี่มาบ่ไม่เอริว่าอยากพูดอะไรราจูแน่ดอกจ้าวบีเอริยองอารมณ์อยากลุยเดียวในตะขายเอาตัวบุเร่น่าดอกจะข้ามมันตัวเราป้าจะมาตัวอะไรเอริว่าลุยอะจะชาตุรีเนี่ยมาดูเจ้าเสียกาวเน่พอเราเจ้าเสียกาวน่าเลย ตัวหัตถ์ชาตุรีเนี่ยมาดูลูละเอโยโซนี่ลูละเอโยโซเราไม่เป่าเอริว่าไม่กลัวเบียมีเพียงอาลุรีเนี่ยเราปูเบียชดีเลยทำไมล่าตลอดสิบเจเน่เป็นนี่ลูกเบ้ลูไรเงาใจหงจาราลีไม่เอริเนี่ยมันมีตลาเสียบาลมลูไม่เนี่ยเลยงาเอริว่าตัวจันลูไม่รับยาไปไหนมาละอาเอริกิสานมาเพียบุตรเนี่ยเสียเสียจันลูจะชาเกิสานใครจะอยากใครมาจันลูอารมณ์ลูไปบ้าไหมมองตาอยู่ตัวไม่สวยจันลูมาขอวานเนี่ยเสีย จะนอนจ้องน้องมาไม่อะไรกว่างาเดียวน้องปานี่อาเวพามีเจ้าเสียชีเลยน้าปีตั้งแต่ดูแลยูลามาเวอซ่าเสียปาราปาราเวเจ้าตาเจ้าตาเวไม่อะไรกว่าแต่เราเจ้าหุ่มรูเบาตัวเล่รูรีเวมาลาหรือว่ารูอาเวทำไมแม่ตัวว่าเก็บมากว่าแต่เราเล่เจ้าหนีเสียมาเนี่ยไม่มาไล่เฉลงอาโซเต็มขอบเอาถ้าเสียเสียเอ็นยาวที่เกตัวมลูลางาตัวเล่เจ้าเนี่ยอเมียตัวนี้อาสุรอยากเฉลงยาวตั้งมาปอกว่า แต่ลูกสก้าทราบเช่นไรต่อเลยนิมเอาเย็นเอามามองสายยาลีกูจะเข้าเล่าเยาว์เฉินเสียดีเพียบบนในมีเดย์จะในตัวขาแต่กว่าตัวเด็กชาบีแอดว่านิมเอาโน้ตพ่อเวนีตามมอเตจารีนิมเอางาโรถ้าเขาที่อยากกูจะยันตามมอเตลาราจอนเรนจะนิยากูยาวใจขามันแล้วมันแกสีมาปลายตะลงเรือทะเลไม่เคยดูตอนเรามาจูทะเลตู้กูมีเนค่ะจะพาจอนเรกูเพียงแค่เวนพีเดย์ นี่มองอ่ะขยำกระด้านนี้มีองค์ลีลูเล่าอะไรต่อเลยแมงกลีกับเปลี่ยนทวดมาหน้ารอบีบางวันเจนจะไหวกูไล่แหล่ชาพุยนี่ต่อเลยอาซาหน้าเรามาดูยาเลยค่ะถ้าเขาง่ะเนี่ยสิ่งนี้น่าเปียสวานี่เสียจะน่ารู้ตัวเช่ามียามยาลามาติวเนาะมาเข้าเปล่ากว่าลูเซปะงานเนี่ยสิ่งนี้จะอันยาลายาละวะเก๋จะลองเล่าใจยาวไม่แน่งานเนี่ยอยากคุยชาใจยาวเลยด้วยอาชาปีไล่จ้าละโอเคจะลูสู้กันถ้าเขาง่ะตั้งแต่กูกันจอนให้กูเงินตอนลีดอเลย นี่มองเนี่ยจะพาจอนให้กูเวลาเกเรจอนให้กูยังเด็กค่ะแม่งเลยกูตื่นรู้ได้สิด้วยเจ้าตัวละหลานแล้วเราไม่มามีดอกเบี้ยเดี๋ยวเรามาจ้างไล่ชาลียาจะกูลองตีกันตีแค่ด้วยเนี่ยได้มีเช่นมีเด็กทายาเรียบัวในลีดอเลยนี่มองยังใส่เทมาตู้เช่มาแล้วมาแกจอนให้มาเช็ดยี่ตัวเร่เช็ดตาลูลูจ้าในยาเร่ด้วยโซนในไล่ตัวลียาจะพี่เบี้ยเนี่ยจอนให้เทกูยังไม่มาตียาวตัวลีดอเลย อาจารย์เจ้าไล่แหล่งชาพุยตอนนี้แม่งเลี้ยงซาน่ากูมาดูยาบีนี่มองที่เอาแต่ตอนนี้จะชาโตซาบะกูยาวตาบีเรียนเพียงมาเปเปเลยมาเต้าเนียนในตอนนี้วิญญาณทารีด้วยตอนวันเจ้ามาเยาว์ที่เอ็ดด้วยมีอะไรกูลาบีจะราจูพี่เรียนมองใจว่าสามยาพี่นิมลานี่มองที่เอาเทสเซนซายตั้งบ่มาเซนเจชอลันได้เอาไปกูจะพี่พี่เนสเซงเกอรีนี่เพียงกูยาวใจขามาโรเจตลองเน่จะลองจะลองลิลลานี่เราดูยาเร่ เจอริมาอินเบเน่จงยาดีกูยอสกาโมกาทารีเดเจตลองเชียวเทคามาโรเอเชโนเอเชโนเอเชโนชิบาตลาคมยาแม่ประตูเลยป้าเจ้าจะจอจอโอคอนิอาลีจะรู้สูกาปูมีสาวที่อยากสมัครใจเดียวแทนได้ทลาบิโยเมลีเดจะนว่าเตดอยาชีเดียวป้าพ่อเตดอยาชีอาโดเรมาเตมโคเปเน่ป้าเจ้าดิวลาราลีแล้วมาลาลูบาพ่อเย่ดาพายวาลูขวาตเล่ มอซาอยู่จะนอนแล้วมาลาลูที่มาคณะเลี้ยงเวน่าลูยามลาพะไม่เดียวเทล่ะน้ามาประตูรีป้าตีตเลยจะนอนเดียวเทป้าพะอีน้าเจเลยน้าโปตัวมาเยี่ยมมุยามานี่มาอัลลูยามลาเจนด้วยนี่ตาตาโบจ้าเจนชีฮานอมาดูว่าเจ
เอเชียกันจะเนียมาโรเนี่ยเอาตัวเสียงเต้นท่าราโก้แล้วไปร้องมีอะไรดีเอริเอคามาเนคันทามาโมเบรนฮอกันเนตูลาเร่อพ่อที่มาเดียวเทนีอะไรลูซูราลาโรเลเดียวเทเปียโรเลเดียวเทมฮอลาอพ่อซูราอาใครแต่อดูนิจาราริบาแต่แกรับพ่อมาไม่มีคนเนี่ยไม่มีสิตาฮาซาดาเพียงเนี่ยอาการส่งพ่อพี่ดาเวลีอพ่อที่มาพาลาโลดาเลย เมียเราง่ายสิยาสการิวจะคุยไปจะคุยหน้าอยู่ในโรงแรมเมียมีอยู่เจ้าเดียวเพียงแม้เท่านี้ถ้าเจ้าลูกบ้าตาสิยาพลูสการ์หน้าอยู่อเมริกาตินี่อาจจะมาบ่มาเอาเปล่าไปจะนอนตะเกียดที่ฉลองไม่ได้บ่เมียจะโดนยาเสียดยาสุดที่โดนที่ดาวนิวเมนูไปในรถแต่ไม่ท่าจ้าท่าเจ้าที่โดนที่ดาวนิมาในทางจ้าเรือเรือเลยเมนูเราตั้งยาเราลุยยาเมลูเทนี่เรียมาจะนอนที่ตัวมีอยู่ในไม่ได้มาเอาเปล่าบ่ ที่ดอที่ดาวนิวจะนอนรูมไปตัวอพาร์โรเลยจะนอนรูมไปมาอูเฮาดาบอลูเอโกไปดึงมาไปลงมาไม่ยาระลูโอเดเกไปนาเตเซนดิอาเวเตมียาโรตัวใจเดือดใจเดชมาช่วยปีรอคอราเวฮีอะคุสุยงาอุคอบุเนี่ยสร้างทุนในลาวยอบอแต่แกเซนดาจิเมสุยลูดิอาชอมอลาปาเรพิวเยเซนกาลามาลูลูเซนใจจับีอะตั้งอยู่จีลาปีรอลาปาเต้นเตเจมาชีรอเรคามาเตมียาใจเลยชีเดจ้ามาด้วยมิลูบา แต่แกด้วยจีเมสุยพามาเมสยามชีบาวเขาบาร์เอพะอพ่อพี่รำมาเรย์ไม่ยังจีอาร์รอไอ้ยังไล่ลุยเนี่ยเต็มตัวแล้วไอ้ยังลุยยังไล่ดูสิอาจจะคุกอันยังลุยเจนิจาร์รอเปลี่ยนเสียงมาชีรอลุยเพี้ยเพี้ยยูเจนิจาร์เลยจะนว่าที่อุปยาลาเต็มไปหมดจ้าตีบาวไอ้เตช้าเปลี่ยวหน้าตะคุอาร์รอจะนว่าอพ่อพี่เรลุยจามยูเรมันบาบาวเขาบาร์เอถ้าเจ้าเลงามิโอจะเล่าที่แรกแค่มีสังหารพี่นี่นะบ่อะคุสุย ไม่เอางาสิลาเรเอเตียวเพียงแค่ละขนาดเดียวนี้พักให้เนเอเตว่าไหมอาการบอกลาเกบ่าจะลูกคนใดเนี่ยมั่งอ่ะไม่เอาดีทาร์เรอาการสิ่งใดตัวก้าแค่ทาร์เรเนี่ยพี่อาจจะบอกมาวันไทยไรดีเชื่อต่อจะงาคุรันคู่ทาร์เรและพันยงเลวินเนี่ยทาร์เรพักให้ข้าคาลีไม่เอางาเอเตียวนี่เนี่ยอาทิตย์แม่พี่ราจะชาติได้ไปเลยเจสุอาพ่าต่อไปกูไปจำมาต่อได้เลยไม่เอาพี่จะมาสู้ลูลาไม่เอาพ่อไป จะลูกพี่อะไรกันมาราจูพี่อะไรเด็กสักการีกูพี่อันพี่รอตรียานาร้องนี่มาง่ะพักให้กูก็อยู่มอตาลัยเด็กขามาร้องพะโลเลยย่าตาชีเอ็มเขาละแล้วพักเอาสุราทะโลเบเอาไว้มาเนเน่ข้าไปเม่แนวดอกประสาทเทมาชดตาลีชีเดลุยมาเลยแล้วพะโลลุมยูรีชีจารีด้วยซ้ำมาอัศเซมบีพี่จะจ้าไปเม่แนวดอกพี่พี่เนจ้าจ้าปังเต็นที่เด็กขามาอัศเซมปีลาลีชีเดถ้าเกิดอ่ะข้าสุราอัชูเยชีรอบีย่าตาพี่ตะลุ อชูสุราเลยอาคาเยชีบีอาตาเบเอริเดบีอาบาเลปะอาคาเมียนยาสายชูลาเลยอาคาเยอาตาอาสมาอาชูชีเลยทะลุเบอาชูเมียนยาสายเลยข้าลาจะเดอาชูเยอาตาอาสมาอาคาชีเลยลูลอกามาเลยทะลุวาเบกาวตะลูเนสุเรตุเรชีตะลุโซเตียวยาวเนเลกาวเนตุรีอเมียเจชีบาเลจะแทะเมียนเนเมปะลูคอตะเลนิมามาปะนิมาเนเนลูลอกามาชาวเดคามา เอริตรีเลยจะคุณเอาชินีนะอามาเนไหนมาเลยโอเคจะนอนมาท้าว่าไหมจะแท้อพ่อหน้าแม่ไปลูกขอตัวเองงานหน้าแม่ยาโดนนะจ๊ะหน้าแม่ไม่มีหนีบุตรลูกก็ไม่มีบุตรอายุจีเดลูกก็ไม่มีดาแท้อดวิ่งเอสระตะบอกกูว่าไม่มีวิสัยเนาะแม่ลูกล้อกามาเช่าเด็กค่ะตัวนี้อะไรแท้แน่แน่จะบ้านตาวิลล์มาไล่ปีรอโอเคปะแต่ถ้าพ่อค่ะเดี๋ยวดีท่าทาราพาเจ้าเลยเดี๋ยวดีเจ้าจะนอนแน่แน่เราเปลี่ยวเปล่าละ เดี๋ยวดีอ่ะเดี๋ยวอย่างเนี้ยตั้งใจเนี่ยเดี๋ยวดีไปพระเจ้าตะลุท่าทาราเลยพระเจ้าท่าทาราเลยสุรอลูเดียวยังอนาคตอาจารย์ก็จะไปอยู่ที่เจนย์แต่เราไม่จีรุยารีนั่นไม่ตะลุเป็นไม่ตะลุมีอะไรล่ะตะลุเวทีที่กูที่ชนะที่อาบอกมาเอาล่ะเข้าไปตะลุส่วนย์จะน่าจ้างงูเนเน่เราเปลี่ยวเปล่าไปไหนมาล่ะไม่อาจจะเจ้าหนิวเสี่ยวเหวินซาลูล่ะแค่พี่หน้าเดลุงเอจะโดนมีอะไรก็ตะลุเกี่ยวกับเรื่องจีรุมีชีเจ้าลุงอา
me, dishu lakiro. Memboa mamma jagema, la barre me matia goodsi ali me, then it aye, mentu by sanguin yali me. Dabi met majagemaro, meha, any azoti de cunele, malematu jongriao me, di any oro, the dinets of yali me. Now be wrong, menta tanetago, majon bure tosana de cule, do yali me. Every tosane suri a yaga. Every niamari, don't answer a tanga yet at dolly day.
นิมามาเลยเอพยามาลานุลาตุบมาตรียาลาเรมีเมาที่เอากามูโลเตดอสักแห่งอุชวยเปียงตาวันทันสังเกตีนาวลานเงเงจาริกาอัลลุตมารีเนคิมิเยนิมุชินาบี นิมังะก็ไปจะใจตาวไลตีตัวใจไลนี่ไลเนชินิเซตัวนี้ก็ราจูยาวไลเสียบาลีราจูตัวตัดเชสโซบิโอปลุยมูนิจาระมาเก้ามูเสียฮิตัวลูกน่าลูกตัดเชสโซนิจาระบาจามาเก้ามูพิโอราลีตัดเชสโซราเก้ามาเรเสียเอปลุยมูดามาเก้ามูพิโอราปลุยตาลีอาตายาตาเบปลุยตาใจเอมวยโซริลาลิเชียโนเมียมวยเจ้าดัตลาเมียใจเจ้าบุกเอาเนจาริเซนิยาไลเมียเร มุยลาเราไม่เอาน้าพี่ที่มาก็เส้นเปียมวยดีมวยบุรีอันยารีอาศัยเล่าตัวพี่นะก็เห็นตาขาเลตีอาเวลีเก็บมากว่าไอ้ลูกสวยเลยน่าเยี่ยใจแต่เราไปลุยมุ่งจ้าวงาพี่ทับปีบามีเก๋ไอ้เอาทักกางาลูกแค่ไหนมามีเจ็ดเจนี่แกลูตัวอยู่ปีสังกว่าสวยพอมาชีดีเจ้าเนี่ยราจูพี่ลายอันวิ่งอยู่ใครไม่รู้เส้นสายนี่เสมาราจูเย่สู้ว่าอดันจะชัดทับบอลอะไรที่อดันจ้าไปลุยแต่เนี่ยเป็นจุดดีแต่เนี่ยชัดเชงอยู่ยัดตัวเรา นิมาเลนิยามาท่าเสบุจานีเอ็งพักกูพี่ตัวบีเอ็งเจ้งูยาวเดียคาสวยไปมาชีเอสาวปงเนนิมาราจูเลนีบีวิธนาตะคุกูเตรียมเทนเนคันซานิยาเฮนีเนียนาปอมาชงตัวนี้ดังที่ใช่มาเป็นอารมณ์มารีฮะมีเรื่องลาบีโอมีเรื่องเนี่ยมีเรื่องเนี่ยทนายเดียคามาเล่นตัวเองที่คามาราจูเนี่ยมาเล่นเกมมาชีเดสาวปงเนนิมาคุยนี่เดมวยฮักกูตุยังลีโดเร่นิมามาราจูแต่สวยตัวบีโอเปลือยว่ามันไม่ติดยังพี่ตัวบี เสียงยาวเตยตัวเรศมาลังคุลมาบีราจูตีส่งตัวมาตีจ้าบีนิมังสวยแต่จีไว้จีนี่เจมาบีราจูมาสักเนสักเนตุยเนตสานตสานยิ่งจีตัวบีนิมังอาสันตจีไรเดคาราจูมาอัตลังวามาชูบีราจูกาเมื่อเสียงตะกาตีส่งตัวเกบีนิมังอาราจูเย่พี่กูมาจีอัดเรดว่าเอ็งพี่งูทักเฮดังนิมังยันเนมาเสียงมังจีสวาพี่เนมีเดนิโดเรมายันนี่เจมา มันเลยมาแกงสีมาแต่เพียวเพียวเนื้อลายเชิดต่างหูจ้าลายไปรอพี่พิวตันได้ดูคู่กันแล้วเนี่ยไรดีปุ๊ดีลากะนี่มองยันนี่อากูเช่าลาลาเปียลาลาเลยจะโน้ตีมาเท่าใครอย่างนี้หรือว่าไปเก็บเอาป้าเจ้าตลาดเสพูนี่ยาลาเลยงามีเอ๋ล็อกกันจีมาเพียบเพียดารีสุราตะเลสีเอ็มยี่เช่นนี้ไปตะลุยสุรามันมีเนลีเก๋ลูนากะอัดด้วยมาลาเฮาเดบะจะไปเมตตัวลูนามอบูซอสวาเรเมตตีตัวมาบี งามีอ่ะเจริญเสพูดาดาวตัวอาศัยแต่ไปอยู่มีมีนี่อาวะลาลาอัดเรื่องตัวใจยาวราจูนี่ยาวเด็กขาบุตรีลากาตัดชัดจีบีร้องมาจากเกมาตุกุริยาวิญญาณอภิญญาตัวเราไหมอะคุตินีรามพูลาบะเซกุโลเฉยมีเนาะมาตีนายดีบ่าวจันนารอสอสอสวงกูบีราเวทวิมาปลุ่มว่าไม่ยานายมูกูเป็นเนี่ยคุโลพี่ตัวราเวลีงามีอยู่อะพูบีทาร์เรสิชินีเลตานีบ้าจังทบีร้องกูมาบีราเลยเปล่า จะโน้ตสีมาอาบาไปทาร์เรสิชีเดียวละเป็นงาไปทาร์อะไรงี้เมตามอยาวลาเราอะอาบากระมวยตัวเนี่ยไปไล่ด่าชีเดียมละเอริกกระมวยก็จะลงอาศัยแต่เนี่ยยกกันยกกูเรศส่วนใหญ่ชัดเจนเปล่าแกไหนเนี่ยที่เรามาทริยาตัวบีเอ็งยี่เอเทมาอายุกูพูดตีลากูไปไล่เดย์นานุชินพลานเนี่ยเที่ยวเก็บบ่าดีใจมานานุไม่ยานายโนบ่าโนสีบุชิดละโนสีบุรอชิบายโนสีโอเยนเวเนพยาไลโนยี่ยาเร ที่เรามาเอาตัวมาดีกว่าอันยังคลายแรงเด็ดด้วยขนาดใจเขาโน้ยกว่ายาลาบีจีนี่ยี่มาวิควาเทมาโน้ยยี่มาอพยพยังงานในอันยังงูเปล่าลานี้ราจูกูบอกมาสอสว่าพงนี่เดไม่ได้ยังนี่เลยแต่ซาแต่ซาโยตัวก้าปงมาได้แต่เพียงเพียงตัวนี้ตุกุเรมาอาศัยตัวมาชีรบ่าวทำไมไม่ทำยาเปลี่ยนทางหลอดที่ไม่นี่ล่ะบ่าจะรู้เปล่ากะราจูอุกาวนามาจะมีกุยงวยไทยไลลี่เด ที่น่าราจูน่ะพูดประมาณเล็กเองอ่ะอาจารย์โดนใจดีแต่สอนตะคุกเกี่ยวส่วนนี้ดีอาจารย์จะให้ข้ามาราจูมาแต่พี่บีเล่าชาลาบีร้องเชื่อพี่บ่ามีมาเอาตัวมาที่ยากูเชื่อจะค่อยอยู่ลาบีสิลาบีเนาะพี่อะไรเอ็บเยอะตอนนี้ด้วยอ่ะบ้าจีสุดที่มาเลยบ้าเอ๋อบ้าตายยังไม่ไหลเนาะอ่ะคุณเล่าส่วนใหญ่ราจูตีลาบีอ่ะคุณอ่ะบ้าเสนาลากะไม่ยังได้ไปยังอัตตะกุเลกเกย์เนี่ยพี่เสียชีโลลากีราบ้าพี่ว่าบ้า จะน้องพาเราไปยามเลยอะคุณรอพามาเราไปสยามลูตีบ่าวมาจากเกมาร์กงามีนี่เนี่ยเราไปสยามเลยลูลาเลยไหมพาเกสาเลยพาแต่ชาวเราหมอบูกามุลงเซบีเนี่ยปัตตาริวงามีกุญย์ไปยามเลยไหมปอจินแดนปอจอจินแดนจอสเรสกาโกงามีจับบุเรมาฮูลาโอเคจับบุบารี
มาจากเกมากามูหลงซีรอจีเอปวงเจมาตะโกจีเรยกวาโรตะสุโปลาเลยเมเอริยกวาโรกูมะตะมาตุรียางานิเกวยางานิกุนิปิยาเลยเมเสจาบาบามิมิเยอะมิวกาตาตะนาดั่วจนอซังโกกุนิซอชาบาเมเทโลเปียวไลเตคามาโบตีลากาตารุตองเฉินขอปิยะนาวนิมังงงนุเซกาเนมงเนจาเรกูเปียนถั่วตวาเลยยอเร နောက်တစ်ချိန်တော့တဲ့ခါမှာတော့ဒေါ်နန်းစာတွေရေစုကစေဝါနဲ့စားတောက်စရာဖြစ်စေတွေကိုတကူတကထည့်ယူသွားလိမ့်တယ်။ဒေါ်နန်းစာကိုပေးလိုက်တဲ့ခါမှာတော့ငါတသက်မှာငါ့ကိုအခုလိုလက်ဆောင်ပေးရတဲ့သူမရှိသလားပါပဲ။တို့ရွာလူတွေကလေဒီလိုလက်ဆောင်ပေးနိုင်ပြုဆိုတာမလိုနိုင်ဘူးလေ။ဂျေကျူးကပါဂျေကျူးကပါဒီလိုဆိုကနေမောင်းကိုအိမ်မော်တက်ရန်ခေါ်ရတဲ့အတွက်အိမ်မော်ကိုတက်ခဲ့တယ်။ဂျာလေ
ไอ้ยาทะเลสูบารอดีตัวที่อยู่จุดเดียวส่วนลูดิอาโกโกตัวยี่ตายลูทบอทามาชาจุดเดียวสิเจสุดมาเรียพายดีใช่ไหมอาเบียนพม่าตะเชนเลยจะอีเนี่ยเชนเอวันอะไรเมกลิดิอาโกแลมยันละยารีเมกลิอารอนิมังโกมีแฮมจูตีเบเน่ตัวตาตัวตะเชนส่วนเนี่ยเอมาโกตะลาร่างเอมาอยากได้ข้าจามามิมังโกมีตัวเรียกจะอันดรอปเชตัวเฮเน่ตะเชนแต่งตัวลีโรเร่อ๋องามีรับเปล่ามาโกแล้วล่ะ ที่มาทุสิโอในบ้านนั่นเสียด้วยเราจะมาทุลุจ้าจ้าเอเดียวยังนี่เลยกูตัวกูดูแลพ่อตัวดีแต่ดอริโกไปเนี่ยลูซูลาลูกมาลาสุราลงหาเตติจะจามติวเอ้ยไอ้ยังจะเข้าเลยลาตัวดีเลยอะคุลาโรงาตรัสซาเซียเนี่ยเวสซาร์อยู่ลาเกล่ะอันยายไปเลยจ้าพ่อเอ็มมีมาลีลาเข้าไปเลยกูเอ้ยอะพี่มีเรื่องมีชีจารุเรนเอาไปมาดีเวียเดียที่เวคอมุยทาระอะคุอัตนาเสียงชินีบีตัวเนี่ยไม่อยากสอดตีวิลล์คอรี จะนว่าอพาร์ตเมนต์ที่เด็กทั้งโลกบ้านนรกอะไรมาบีแมงกลีตัวละสองปีสี่เลยอยู่ลาบีบ้าเมย์อะกูว่าที่อยู่บ้านเราตาลีอะกูน่ะไม่หนีมาลูกเข้าไปเลยแต่ดอยาชีเดียวสู้มาโรแต่ดอยาชีสุราตีวิโดตามอริมาลูแต่เป็นไรใส่เดลูมิโอเลวตาลาแต่ดอยาชีสุราเอริตุริเดนเนตาลีบ้าจังเลยสุรอแต่เป็นใส่เดลูยองแต่เป็นเขาเดลูบ้าแต่ยังเนตเทลวาร์ลูเบลีอ๋อแต่เป็นใส่บีแต่เป็นเขาเดลูมีเดียลูริยา แต่ดอยาชิลูคอร์เรสุยตีวิโรตามวานีเดลูรีอาลงโอเลแต่ดอยาชิลูคว้าเมทเน่ปะจังเลยที่มาชิจาริตุริยาแต่เป็นเลยไซจาริโนบีแต่เป็นเลยเข้าอะไรเลยซาบูตาบูตีเนเปนิโออันนี้ไซจาบีเอ็นซาบูชังกาบูด้วยเกนด้วยแต่เป็นนิโอันนี้เข้าในจาราบีอะไรจังเปล่าไม่รู้ยอดที่มาบาริไซจาริตุริตีวิโรเลยไซเคนชิเดโฮตังซามามีกว่าชิเดเอริมา แค่ตามเนี่ยไม่เชื่อเลยใส่ท่าราชีเลยแต่ชาติเป็นสาวเป็นใส่ท่าเลยชีอาบอกจะมารู้ใส่แค่เชียร์นี่อะไรเต้ไปตายอะไรเอรินี่อาจีเมสุยต้าอุชูกันนี่อารมณ์มีอะไรเลยอากูอายจะเข้าหลอกไล่จีบาลาก้าวหน้าบอกอากูว่าแค่ตามเนี่ยไม่เชื่อเป็นอยู่จะเข้ามามีบุรุษจีเจนี่เนี่ยตัวไปเอ้าสุยตีวิตเอาอย่างไรตัวอากูไล่เขาบอกก้าวตาไปไปรอตามาเลยอืมอากูขนาดนี้ตัวจำไม่เลยมีอะไรอีจะขาดเดียร์ล้านเอเดียว ก้าวกำหนดยาวเล่าหนีเบียนบีเป็นมันมาเลยความต่อไปนี้ดอนนั้นสากาจะได้ต่อเลยสตีวิกาสุขอริตรานิมังไลเคียลีโรเร่สตีวิกาตัวน่าใส่ผิวทาเลยใส่แขนริโกไล่แหลมยาตายเนี่ยนิมังติดจันทมยาริโกเชียนยาเร่ตีวิก้ามุลงยาโกยาพูดเลยมั้งล่ะเสียงเสวยตายเนี่ยรอจะฆ่านาคายาพูดอะไรบาลุไม่ได้เลยมาจากเกม้าเอริมามาชีเรก้ามุลงเสียงจีพยาเวจันบารมา พยาบาลยังยังรู้ว่ายังงูอเมียจีแต่กูสิการาเบลูเปียวใจตีวิลามลาจ้ารอจ้าบุเรจะข้ามารอเมียพูดเดียวทำไมแม่ตีวิอาเดียวเทสรออพอชิมาลาลุยามาอากุเยตีวิลาเจเนสุยอากุลาคอมเมลีพยาบาลอะไรเปียวเปียงปูปีมาบอกอากุจะเก็บอยู่ละอะไรสุยจะมาอพอเปียวจีองเมอพอเทเมสุนอะไรเขมาบอกจีน่า ต้องยาใส่แค่ไหนกูอาจารย์จะให้เลยจีบีนะเอากูเปลี่ยนเส้นเกจจากลีโดเร่เส้นโยจีเอชีเบะมันนี่ก็มีแกนับผู้สมาชิเดจ้าสาวตะคือว่ามากระวังเวทลองเจนฮาบีอโมยไรนี่ทุนยิ่งทารีมาจากเกนเอรินิอาโกลูเลียยังลาบีแกนสมายังไรเดอีนี่อาดูยังเปลี่ยนเว้นเจนัยชิดากงโตมีอาตาปกุมีอาตาปกุมีาแต่เราสู้กันได้เดียวปีร้องได้เดียวยุสโซลีโดเร่ กระเอาไปก็ทุ่มทารีตัวอุติปัสสุเรตุเคสียอย่างที่พ่อเนี่ยเมนูสีตาทับไปไหมเมนูเปลือยอันนี้มาพิเศษเอางาสงสันติยาตมีอารอ D
ဒီပြားရဲ့အောက်တဲ့တွေမှာကိုပါကြီးတစ်ခုရှိနေမယ်အရိကူတွေမှာရေနာပစ္စည်းတွေရှိနေမယ်အခုချိန်ကရွာသားရွာလေးဖျားဘက်ကိုဘယ်သူမှမလာတော့ဒိုးတွေအတွက်အေးစစ်စစ်လုပ်လို့ရတယ်အချိန်ရှိတော့ရေအောက်ကိုစဉ်းစားပြီးတော့ဟုတ်ကဲ့ဆရာကြီးလူတောင်ရောက်မှာတတော်ဆရာကြီးဦးတီပါပြောလိုက်တဲ့စကားအတိုင်းမန်နေပြီဖြစ်တဲ့အတွက်အားတက်တယောက်ဖြစ်ကတတော်ဤမန်ထိုင်နေရာကိုတွန်းကြတယ်စောက်တဲ့တာက
ตัวเล่มาป่วยเมเนชินีรังเด็กใครมาบีมันมีอะไรเนี่ยเพียบๆจะคุกกับปอนารีแต่ชาวโมบูจะรู้สู้ตัวดาวกงโลเทนฮาบีจอบเชล่าเกเรเนียมาดาวกงโมเปเนอารมณ์จีมาเรงาจีตะการวันนี้เจนเพียบีอ่ะพอมาโนนีพงนี่เดือดอ่ะแม่ดามเอดาวกงโลที่มีเกจ่าเจนเพียบีเลยไอ้เรื่องในวิจิมาเจ้าเตตาแต่จุยจุยจ่าเรค่ะเนียมาชาลาบี ในเวทีท่าลารามีเนคามาลูกบ้านตรงยาพาลูกบ้านมาตียังจ้องยองเทียนตัวเร่พาลูเลสวยเนาะในเวทีท่าลารีไปมาตัวรูปยันทรมีแบบชนิดเดียวจะเจ้าหน้าบีกูเรียมาเจนเจนลีพเดียวเรื่องนั้นไม่ใช่กูแค่เดินเข้าในเจมิชิลียามาจามีตัวรูปต้องยาวเทมาเดียวกูในเวทีก็ให้มีตัวลีโรเร่เจนเนียมาชีบอกูยันจะเข้าใจรังไม่รู้ยี่อากาคูเรมาเฮียนารีดูเข้าใจดละไม่เอาเดียวยอไปมาเจงเงี้ยเลย ชีเอากูเรียกเขาเลยเจ้าตัวตาจีอยู่เลยจีเกเรชาวเมย์เจ้าทั้งอาพี่เจ้าก็เสียงเปียบยังไงดีงาอดอจีลูละเมนูอ่ะต้องยาวดำเมย์จะขายได้เต็มเยี่ยมกูเก้านาก็ว่าตาพูนี่นี่ตาตาตัวมันได้แค่อพี่เมียรู้ตาลูกเขาจ้าละงาก็สบายใจอ่ะไปเลยจะเล่ากูจีรับยาเฮาเดี๋ยวเสียเย่เอริงอายุพามีมาเฮียนารีกูยูโรยามาเสียอีเฮียนาพี่สิบเรกูรู้เจนอ่ะเอริงอายุเอียนพามุสิเซนเตเน่ เขาเดี๋ยวเสียเย่ถึงเอาเสียเย่สิ่งนี้เนาะเป็นว่าเนี่ยเท่าไรมาไม่พอถ้าพี่งาเป็นว่ามาเลยเปล่าเอริงาอยู่พามุเอียนเล่ามาบอกฮะงาอัธยาศัยกว่าแต่งาเตี้ยมาไม่พอด่างาเป็นลูกพันธ์มาเลยเสียเย่มาพันธ์เลยงาเป็นจวนเจนเนลูกเดียวต่อชิมาบอกที่ว่ามาชิลูละชิเดก้ามุลงยามางาเป็นจวนเจนแล้วเนาะแต่ว่าสามอพยาทายแต่งาเตี้ยเดียวชิลูจะนอนจ้าบีบีตัวประตูเลยตัวนั้นไม่อุโบกันเลย ดีงาอุปมุตัวแล้วกูอะไรไหมจะดูกิสาบีบีบอกก้ามิลิมันนั่นเล่นเอาตัวตัวข้อจ้างาตัวนี้ดูเปียดได้ไหมจีเมอเซมเปียวและสนุกจ้าบอกว่าจะรู้เนี่ยกระเป๋าเอโก้ยี่เล็บจะจ้าบีเล่ทายองสีดีดีชีอามาเมเมตันจีตะคุชีบอกกูจะพีพีตัวลาเราเนาะตัวมาดูลายตัวมาจีนาตันีมาร์จอทอนเนสโซนุกาชีโมโซจูอุโบกงอตัวข้อเรื่อยยังลาบาบีเสียจีโลพยายามกิสาสังยานี่เรียบกูจีอา เจ้าหลวงอาภัยในลู่เดียวก็ด้วยใจในสุลุแต่ไปยังอ่อนนี่ละเจ้าก็ขอรับปากกิสาชิลุเลสียอีแต่ชาวโมบ่าวอุโบกงขมย่างอาภัยในอารมณ์ลงนี่ได้สวยไหมขมย่างในตั้งใจในอารมณ์เลยชินนี่รอเลยขมย่างไว้คว้ารับบ่ยาปากกิสาเลสียอีแต่ชาวโมบ่าวเจ้าดูตาตาหน้าผิวอารมณ์สุระเรื่องกุลาลามอบผู้บ่ยาอาชะกาโปกุริสิกายในใจในยามอายุตัวเลวารามิวสุรอตามอสุยในตามอตัวอะไรตัวอะไรสุยในตัวอะไรจะรู้ไหม ชีเรมาสุ่ยเลยชีเอาโก้เส้นแดงเสียรามิวบ้าเขาไปเสียอีอะคุเจ้าดูมาแค่แค่เด็กคุชินี่เดียบ้าพาแค่แค่เลยเสียอีเจ้าโก้เบียวบ้ากูยินายกูยินปีบ้าเมย์เจ้าดีมาเทียบเวนจีรอชีเอาโก้เส้นเบียวอัลลูอามาเรชินี่ละถ้าเจ้าที่ยามาเบย์ชีเอาโก้เส้นเทนิจินี่ดงมาเจ้าดูเบียดเดียวโก้ง่าขันละยายเฮ้เขาเดือบุโก้ง่าอัดเอาจีระลูเดียวโก้อัตตาลีมิวตานายเราเอางูจีระ พางาเลสียอีไงเวลูเปียวเลยเข้าบาบีเข้าบาบีเจ้าดูข้าเอ็มแม่มาเดดายชีเอามางายเวลูเด็กเอาชินี่เลยสุระเข้าในบาบีแต่ดวงสุระทะลุปอลีแต่ตาหน้าพี่ลงงานในสองยันในแม่พามันมาตีรอเลยทะลุไว้ไม่เมราบอเจ้าดูมาตาบ้ามาสั่งลงมือเอาอันนั้นใช่ดิพี่นี่รับบอเจ้าบ้าลูกพี่ยามเลสียอีพี่ตาพี่บ้าเจ้าก็งาบ้าตีลาวลงจะเอาสองที่เนี่ยตัวเราเก้าสุระพี่ว่ามาเลยขนาดนี้เจ้าดูว่า ที่ว่าเอ็กซ์กังโจ้จะสั่งยานี่ยาสุรอแต่เราเอาเชื่อมโยงไม่ใช่เนาะพวกเขาหน้าบ่าวอุโบกุยเจ้าตัวว่าเป้าเป็นเสียอีเสียอีโดนลงมาจริงอาจจะใช่เนี่ยอันนั้นใช่ใช่เนี่ยมั้งล่ะที่ตัวพามาปุ่มนี่เนี่ยเจ้าอยากดังวันนั้นท่าเสียเอามางาใช่เนี่ยมันตีลูกว่าเราปากคนละกับลูกเสียอู่อุโบกุยเนี่ยจะลูกคุยสั่งยาปีนอะไรเจ้าดูลูกกูพี่เมียงแต่หน้าลูกลูกยาบ่าวอุโบกุยพาลูกอมเลยแต่ถ้าเราพามาลูกบ่าวงามยาใจกังกังแต่
တန်ကောင်းကောင်းရဖို့လေလမ်းစာတွေ့နေပြီ
Eri tanya lu, leader zen we biane, dia ni ya dua ma, dingau pemis ya mesiai, seita cawa. Kami li, ubo kolongan asen pibu dua, luar deng wejiu juga aku ni biwa me, amian zonda sanya biro. Dalam suka, leh dua ma wejiu ya kango topi lai deka ma, tu tetan he dego, tetan deka ma, mamiya bu makai buri wejiu dua dua, lonsuan wanya wanda pshatuari. Cukup le, biar ni aja, siapa sih macam yang bimbau? Jika udah baca kau ni biro, mimi ada mata yau tadi terhadap, esok lagi kau topi lagi. Yo, kemana tanya no? Di lapu liang atau mana lagi? Udah baca biar biar sih ma, mungkin ada biar lontar lapu liang biar biar. Hari lapu ya, kemana tanya de? Dah jauh cecah atau mana lagi? Jauh tadi dah sah tak biro, di lapu sih ni tapi bahan ni macam sih siapa? Dalam beli dekah, ubu kemalai langsung yang jemu sih dua, selain dekah soalnya biar tuan lirori. Jadi tanah kamu loyal ye cungsi ani ma, anjasan lizi desen sike tari. Hezi kau singa, hezi dua sata jang biar ye kan jamie macam uri, langsung ni beli dekah ma, hezi jema ubu kongu cecu demson nabi. Kalau lain soalnya, hezi jie lizi ma sih ni dek tama ngalai tan pih ni dua, ubu kama dalam lom ni aje pih beli. ที่เฮ้ยตัวเจี๊ยสิอ่ะเจ้าตะคุณอะไรเจเนียบ้าบ้ามีอะไรเปล่าอุโบโก้บ้าเปียสิอะไรเจเนียบ้าเฮ้ยตัวเจี๊ยลีไปไปมาจะทารีจะมากวนตันจังโง่เจ้าโลเจเนียบ้าไปไหนไม่สวยเนาะอะไรเอาไปโลเจเนียบ้าลูกพูดเลยจะรู้ป่ะเจ้าก็ไอ้เกี้ยทุเรียนไปเลยว่าจะน่าไปเลยเหรอเฮ้ยตัวเจี๊ยลีมาจะทารีจะมากวนตันจังโง่เสียแต่พี่เลยไม่รู้เชื่อหรือป่ะคันยาเปล่าเราเข้าเฉลี่ยเข้ามาป่ะบ้านเราเลี้ยสุรจะรู้เลยยังไงเน
are. Eh, come yellow genesuili, joga great time piama bobia. Ha, to keep your ala litazi, to keep your apobia, to get go pimava. Tabi me, come yaga, dama go in tapudra, brands out the town of shy labi, layu da bobia. Take when you done it, ubuka hali, dama go in dessing ya, dance out the tango, alemia yula be and out, hey, dee, pay my ma, dessing hari, malai danzango, pure you get little re. ตะนี่ดอกขาอุติบารุเสียตะเบต้องยอดตุหากามุหลงสีรอจีเยพะย่าไหลกูตวินโกไล่แลจิชุเนจาราเสียอีพะย่ายกบารอเยณภูมากัดทาเรปรัญญายะเจบิรออีตวยกามาลาอมอยีเทมาราอนิยานิถั่นนิบาลาอะริปรัญญายุตายะไหลลูวารอจุตุตะตะซะลอดเดจาเรเบกามาเลซองยาโฮมาชรีปยาเรยะละอะฉะไลกัดทารามะเมมูลาตะจักกูตะจะตะลอชิเมลุตะเนฮะพะย่าพุยเล ဒီထက်ရောက်နေရပါလေအဝိဖြူတွေဝစ်စင်ထားတဲ့အဖိုးကမျက်စိကိုမိပရိစေရင်နဲ့ဖះနာဖက်မှာအရှိဘက်ကိုထွက်လာပြီးဖះရှိမှာထိုင်တာပရိစေနေပြန်နေညာဝန်းချင်ရောက်လူရှင်းသွားတဲ့အခါဖះအတွင်းကိုတစ်ခါဝင်စားပြန်နေဒီဖွာမှာလေအဖိုးကိုရက်ဆက်တွေးရတဲ့အခါဥတီပါမကြည်မနဲ့ဖြစ်လာတယ်တနေ့တော့ခါအဖိုးကိုပရိမစိတ်ခင်အရောက်သွားပြီးတော့မေးလိုက်တယ်တထက်နေပါဦးခမရဘယ်သူလဲဒီနေရာမှာအမြင်နေတာပဲလ
ပြောရင်လည်းလိုအပ်တဲ့အချိန်ထိတော့နေပါလေဘလို့လိုအပ်တဲ့အချိန်လဲတလူကဖယောင်းအနောက်ဆက်ပေးတာသူတွေအဖြစ်အပျက်မျိုးတွေရှိရဲဆိုတော့အရင်နောက်ဆက်တွေမကဲမချင်းကျုပ်ဒီမှာပဲနေရတယ်ခင်ဗျားဘသူကတာဝန်ပေးထားလို့ခိုင်းထားလို့တလူနေရလဲပြောပါဦးဘသူကမှတော့တာဝန်ပေးထားတာမဟုတ်ပါဘူးဖယောင်းကိုကြည်ညိုတဲ့သူဆိုတော့ကုတော်ယူချင်လို့အခုလုံးစောင့်ပေးနေတာ จอทุนเนี่ยสู้ห่องหนูรู้มั้ยเนี่ยก็တော့โบติลาโกโทมเวจิเมตะเกเกဖြစ်နေတာနောက်တစ်နေ့မနက်လေးနေ့ခါဦးဒီပါဟာကောင်းမှုလို့ရွာမှရွာလို့ကြီးဦးစောရွှေခန်းစီကိုတော့အကျိုးကြောင့်ပြောပြလိုက်တယ်ဖခင်မှနေရတာတော့အဆင်ပြေပါတယ်ဒေးအတွက်ဦးစောရွှေခန်းကိုလည်းကျေးဇူးတင်ပါတယ်ဒါပေမဲ့အခုတလောင်အနောက်ဆက်လေးတစ်ခုတွေ့နေရလို့တရားထောက်ထုတ်လို့ကောင်းကောင်းမလုပ်နိုင်ပါဘူးဗျဘလို့အနောက်ဆက်မ
ကျောင်းအယုံမှာတော့ဒီလိုပဲထင်နေတာဒလုံစုကဘိုးတိလာကိုမောင်းထုတ်ကြလိတော့တယ်ဒလုံနဲ့အဖို့အတွက်သွားပြီးရနောက်အတန်းကြသေးသေးဥတီပါနဲ့ဥစွာရွှေခန်းတို့မှာတအုပ်နဲ့တအုပ်စကားပြောနိုင်ကြသေးပြီအတန်းကြောင့်မှတ်တမ်းမိပြီဖြစ်ကညင်မိကြလိတော့တယ်ကဲဆရာကြီးတို့အေးအေးဆေးဆေးဖျားကားလို့ရပါပြီအချိန်ရှိတော့ကျုပ်တို့ပြန်လိုက်ပါဦးမေဒလုံစုကဥစွာရွှေခန်းတို့ရွာကိုပြန်ခဲ့ကြတယ်ဥပကွ
อุโบกุยเมนาบอมาลาบาซอริจังอสิริเปียนดาเลชินีราตัวลีวันเนมาอัตเตนซองลาเรนักว่าตัวเมจอนเนมีอะไรอย่างตัวท้ายเดชิโกอันนี้มาอยู่ท้ายเดตัวเองงามยาใจมางาสวยยาจูมาเท่าเนปียตัวเปียนาลีมางาสวยยานากูปาตัวบีสวยดีจังใจตลอดสวยดีจังเจมอลาเรคาจามาชิบอกูปอลามาบีเดชิมารองานเนตุยบีบอกว่าโบกุเนกว่าตะโกเนชิเด งาพันนายดีเดงาสุรามชีสิเอาที่นี้เราไม่เห็นเอาสองยาลูกตาไม่ไล่ไปอ๋อไม่เห็นตัวก้างาเอกูดึงเอาสายแหวนตัวเรศร้าราวาดองตะลงในที่มีตัวเปลี่ยนการทลายเลยเซมิชิโรเวไม่มีเปลี่ยนชาด้านในเขาเปลี่ยนเองที่ได้ไม่ด้านในเลยเขามีอาที่ใช่มางาจีเอ็มมีบางจีก้าชีบอกูจะลาบีเลยกูย้ายชาลายลีเดเลยกูเอ็ดแต่งจีตรงในทลายเปลี่ยนเอาลุยอ้อลีบาชีเอ็กูยาวตัวบีอุโบกุมปลุกมาตั้งนานนอบาจี อุโบกมาตรีเลก้าชิอาโกเนี่ยมีตัวลีโรเร่แต่เราจะเอาเนี่ยมีอยู่ในเล่มที่บีเนี่ยเราพูดจีไรดอเป็นยาเยี่ยมยาบาลีเนี่ยกูเนี่ยมาตัวเนี่ยบุยาบุเรเนี่ยมีอยู่เพียงนี้เลยขมยาเจ้าก็ไม่มีละเนี่ยบุตรรอชีเร่ถ้าไม่เข้างานไม่มีเราเจ้าเป็นยาเยี่ยมยาเลยเดี๋ยวนี้ก็เต็มไม่ได้ยานามาเฮาเตียวจะแกเราขมยาโกเต็มไม่มาปูปียามาแต่เราไม่มีเรื่องรู้เรื่องก็มาทายอับปูเบ เจ้ากาพารีเล่าในโรงเรียนขมยาเล่าได้หรือขมยาไม่มีอยู่ละมะก้าวในเซนเน่พยายามเปลี่ยนเสียงไปกูพยายามเอาโจ้ซานี่เลยทารีกูโจ้ที่แกรู้ขมยาเอาตะขาเจ้าขอบอยู่ที่ปีแกละมันไม่มีเราละจุดจุดก็ไม่มีอะไรเจ้าตากูรอชนะไปบ้างนางงูมะก้ามือเริ่มเล่าตัวเบาแล้วเจ้าก็รีบไปเลยขมยาตุนยาตากูตัดตรงอ่ะมันเจ้าตาฟูเนาะกูตัดตีมาแล้วเจ้าตาตาละเข้าไปเลยเจ้าบัวตัดตาตามา ก้าวหน้าเลยจีเล่าเขียวว่าอะคูเดค่ะเจ้าเนี่ยตะกูชนะไปไม่สวยงามกูตัวเรื่องบารมีลูกเจ้าก็รีบไปบารีเจ้าหน้าพาเจ้ามาเล่าเขียวเลยเพราะว่าการมาพิสูจน์เนาะน้ำมาเล่าไม่รู้เส้นทางทะลุบ่ะลูกวิฮะปังบ่ไม่จ้ามาปูเรจ้าว่าละไม่ใช่ยามุริกูวันนี้จะจ้าไปไหมการมาลูกพูดกิจสารจ้ารอเฉยเฉยจริงจ้าเลยจะเกี่ยวเตจันที่อาสุระเฉยมามาสั่งแต่ดาวไม่ได้จ้าเลย ก็มีเลยที่ทางเราขมยาให้กันดีจังได้แต่ก็ชนะไปเลยไหมน่าจะเฉยๆเนาะขมยาไทยเนี่ยขมยาแกมีเจ้าเรื่องนั้นน่ายาบ้าบีเจ้าแต่ก็คุณลดชนะไปละเจ้าสุดจะมาเลยก็มาบีเก๋เจ้าน่ากลัวไรแค่ไปหรอชีอาตันยาในข้อตาไปตัวก็ตั้งใจตันยาเจ็บบุกเลยน่าจะนี่มาทริปยาเลยค่ะตามยามประมาณเลนี่ยาดูเยอะด้วยอุโบกุนี่เนี่ยล้นสว่างเอาหนีละลูกบัวหูดีเส้นใจมือยาละเลย ป่วยเราเยี่ยมมาอันนี้เว้นใจมาลายอย่างชาเร่สีใจหนุ่มเดรีหรือต้องก่อเปลี่ยนสีวิญญาณชาเร่สีเดรีในสีการนี้เลยที่เอ็งอาทิพยาป่วยลาบุลายเฮ้ยแต่ข้ามาลาบุลาบุไม่ตัวมาไม่ใช่ลาคุยเปล่าเราเปล่าลาลุยามาเลยอะคุณอะคุณลาขอลุยาปุระกาเวจีอาเต้ลาลาเวนอ๋อนี่แหละนี่จ้าเร่นาเปิดตัวยังวิสุนีอาเล่ลาเร่เฮ้ยเดพยาป่วยเยี่ยมมากาจาบุจะเนรลงลงไต่ทางจ้าเรานี่ลาบุ เส้นจีริยาเลยเต็กโกลิมาราเวนอ๋อแต่เข็นไข่ในแต่เราจ่ายเฮ้ยเดเส้นจีริยาแต่เข็นไข่ในแต่อากงน้าเลยจ่ายเดี๋ยวส่วนเดียวส่วนยาจ่ายเลยลูกสาวพี่มาเปลี่ยนท่าทางเลยลูกเปลี่ยนอะไรสักอันอารมณ์น้าเลยจ่ายอากูเราไม่มีบุญมาดูบุญอะไรอยู่มีอะไรอยู่อะไรอยู่อากูจะมาอากูลาขอลูกดูยามีอะไรที่ตัวอากูเตะไปแล้วเจสุตนาเวทีวีเปลี่ยนละเปลี่ยนละพ่อกูยี ที่เป็นมิวรีจะเข้ามาไม่ได้บุญจงบุรามาเหมาด้าชอบเยี่ยมอพ่อเปลี่ยนเปลี่ยนไหมนี่มาเนี่ยสาวตีวีดูมาจะนี่ลงตัวละเลยแบบนี้นี่แหละเชียงมาสาวตีวีก็อยากกูเปลี่ยนปุ๊บไปเลยเดชอยากเด็กคนนี้มั้งอ่ะพยายามไปมาวัยยุลาเรอเวทเทอรี่อาซาตาเปลี่ยนสีวีก็โดนนั้นสาวก็ไปเด็กค่ะลงสาววันยาววันตาเชจาร้าวนี่มามาเปลี่ยนใจน้าจ้าตัวเรื่อยโดนนั้นสาวเนี่ยสาวตีวีรู้เนี่ยก็จ้าเรื่อยเอรินิตเนี่ยมารอตุลุงอีมาเอพเช
ตาตาไม่รีตามยาหรือยังไม่เชื่อละจ้างงานทัดดานในเอลูเทตคาร์เรตดังเว็บยองเอลูเทมาเป็นเนียมยองนี่ละเพราะว่าพอชาวโบเชมียาเกว่าเกวอากูว่าเลยดีเวียอยู่นี่มาเอ็นามาพิวสวยนามาเชียเมตุรอชิมาโบดีเวียอากูพิวเกว่าโปรละเอลูเทมาบอกว่ากูมีงานทากี้อะไรเนี่ยดีโมซายากูยำลากันทีเชียเมตุสระมชิเกติวอากูจะก้าสัมมาละดีว่าไม่อยากเขียนเชตเตอร์มชิเตอร์สระดีว่าอยากไปมาชิลาวิโลโซจนาละ กวาดีว่าตะเข้าตะเข้าไปยาพูดยาเนี่ยดีว่าประตูตะโบจานี่เลยทำตีไปเนี่ยยังตามใจแนวเนาะดีว่าดีว่าลองโนโลส่งเสียงยาตะจาระ
ตัวจ้ากูพิจารณาเนี่ยไม่ตีรีโอพิจารณาได้ไหมล่ะจะมาเราพาพิจารณามาได้เปล่าอพ่อพาพิจารณามาเต็มเต็มเท่าเลยแต่เราส่วนใหญ่กูด้วยอันนี้กี่อย่างตีรีโอยี่ปีอ่ะเชื่อมาเปล่าโอ้กูว่าเลยเฮ้ยไปเลยกูที่เราอยากไปอ่ะตีรีโอสามีกันกันเชื่อไม่ได้ก็ไม่ได้เลยแค่ปีบ้านอ๋อกูว่าเฮ้ยไปเลยตีรีโอมาล่ะสิโรแต่ในใจเราจะมาเอาท่ากันจะมาเอาเต้กูไปอ่ะตีมา กูไม่ได้เอาไปเลยย้อนมาเลยตีรีอย่างเราตัดตีพี่บัวรอทศสูงอ่ะเลยไปแต่ช้าไม่ใช่เปล่าแต่เราสูงก็ตัดสูงเลยรอเลยตีรีกูไม่ได้ย้อนมาละช่างมาเลยกูยังแต่ในใจกูตอนนี้จะมาเต็มกูไปยังไงกูว่าจะมาพ่อยังเชื่อว่าเชื่อเนี่ยเรื่องลูกแค่ใจเวทนาเรื่องเปล่าทำเพียงอะไรสักจะมาไม่ได้เปล่าแต่แกรู้ด่าอาจารย์จะคุกกูจ้าอากูจะมาเอาท่าแกไม่สวยจะมาแค่ใจไหนไม่เต็มมือ จะขายเนี่ยตีตัวมันเราไม่ตีเปล่าเอออากูจะไหนอากูจะเนี่ยอากูเป็นเชื่อเตือนเลยไปดูมาดูข้ามยาวสิเอาไปลูกแค่แค่รีอาตาซีรีเวชิชิแต่ในใจอากูตีรีกูเลือดจะปาไม่อากูสังเกตจ้าระจะมาเย็นเนี่ยมาอีตัวรับไปน้าพี่ใส่เทมาเลยไอ้เนี่ยดูแลตัวเบลีอาเชื่อสุราอีอาชีอยากจะคุยอะไรเฮ้ยเดย์อาเชื่อเสียอาเชื่อแม่สุราเชื่อตัวเรียกจะการอปัวจะคุยจะอาการส่งอาเซตแล้วไปที่คุณอาริโกยังตีไปรอ มาสู้นายเนี่ยพวกขี้ลังกูชาวนาจ่าเลยกูรู้ยังใช่ไหมเลยพวกขี้ลังจีดกูก็เล่นยันนี่อ่ะบีกูรู้เนี่ยเล่าด้วยเบียร์ดูชาวใจยาวเนาะจะพี่เพียงเนี่ยน่ารักเนี่ยลายอย่างงามยันจะรักเนี่ยไอ้ตะการเลยปูนาลีรอเลยจะแก่รอที่เนี่ยเนี่ยปัตตาบีแม่น้ำตีตีเลยชัดด้วยอันยาจีชีตีเลยบาริเลสยาจีเบียวเบาจะรู้กว่าลุงแกเนี่ยเป็นงาเสียจะเล่าตรงอ่ะฉันพี่เนี่ยเป็นมาสวาจีเลยอาศัยสักกูเวกีเลยชอบบ้านเราจะสูชีเลย เอริโอปาร์โรกาเดี๋ยวสักรอติกาปูดายโอปาร์โรเบทะลุสุกาที่เจ้าใหญ่ในปัตตาเปียบเปียบอยากลีโรเร่ที่น่าจดทนตรีไปเลยดอมาอุดีปะอุโบกงอุตรียาตัวบีตัวนี้ทายาเองอุไลตัวจาระอุโบกงาอุดีปาร์โรกมีเนคาตัวเองจึงงานในทนารีเสียรู้ปากิสานชิโลเจ้าสิไลลาจาระเลยอุโบกงาเลยขมยาเป็นงาแผ่นเป็นเมลูดาวมีอยู่ทะลุตัวดวงสี่เส้นเสียรีสี่เส้นไปเลยเต็มหัวละ เอริเทนี่เป็นลูกชิดเลยตีจันโอลาเกล่าพี่อามาร์อาเซียเบจะบอกว่าอย่าตัดจามางาเป็นลาเกล่าไม่ได้หรอกชาติพิเศษไม่ชาติพิเศษจะข้ามมาเส้นมังกรเก็บบุบจะข้ามเราเอาดาวเส้นกงตัวนี้ไปเล่าดาวเส้นกงตัวทะเลส่วนนางูไปดูมาที่อากุตุเราเดินมาเล่าดาวเราเส้นส่งพี่มีดีถ้าเราส่วนอุโบกงเลยเจ้าดูดีงานที่เนี่ยจุกีราปนอเข้าไปแกนจีไปเล่าดาวอัตมาตีเกล่า เจ้าหนี้เนี่ยอัตเล่จีวิสุรอัตติมามาเจ้าเป่าทำไมที่บัวกะมาเก้ามือเวจุริโกนางบัวมาเสียมาเราเจ้ามีตัวเร่ถ้าเจ้าที่นี่อาซาบีมาเก้าเนี่ยเล่าดีนางบัวที่เวจุริบามันเล่าดิวไปดูมาเล่าดิวเราส่งเสียทางไหนบีมาเฮาเตียวบีอาอากูตัวเนี่ยยังไม่ย้ายอาจจะมีสุราแต่เนี่ยใจมาเล่นไม่ติดยันซ่าเรามีสุราเจ้าทว่าเป่าเขยบีเลยถ้าเจ้าขมยารุนี่เนี่ยเปล่าเพ่ปองบีบีเจ้าหนี้เนี่ยมาเล่าดิวเราส่งเสียทางเร่นางไปมาเจ้าลูก
ขมยาโรยะจันซีริโกแสดงอาเยบีดิอานิเปียนตัวเองอากงซงพิลิเมลุเทนีบ้าจังเลยจ้าอ๋อจะรู้บ้าเมจันซีเต็มเมจันซีไทตาโกจันซีมีเย่ดีบัวมาโยเจนีเนอตาปิยาบีนางบัวมาเวเจปิยาจัดดีตัวซ้ำมาบีขมยาเมลุเชงอีอีนิซามาตุรบ้าเรศัยนาเชพิยานองพิอซามาเนลาฮิตตัวจ้าเมอูดีบ้าตุยะตเบเนียโกมโยเจนีเนกาวเตนยินีเนตาเปียนชาไลลีโดเร ตอนนี้ดอมนับไปได้ใช่ไหมนี่มาหาดอริมาทูยาชีเอเตมิโอซาริโกเข้าใจแต่แม่นี่สิดอมมาที่อาทูเลชีเร่บุตรีละยาวลารีอ่ะพูอ่ะสายละอาจารย์ชิลูลาเอ๋งามีอุปยศยาชิลูลาเกิดอะไรเฮ้ยเปล่าพูจะลงงามีเหรอแล้วก็มาปอเจนเดนปอเจนเดนจอสุเรศกาชีเรมลาที่สกาลูเวมจากเกมาที่นี่อาตัวเอมาทุนี้ได้ยาดคูปอลารอมีไม่รู้ยาวุฒิมิวเลยพู ทุนี้ได้ยาสุราโก้กวยมูสัญญาพิเศษมิวพิมาบ่งามีเงามิวอภูพิอพิยาอมีจะรู้สึกกับพิอพิยาลีโดเร่ถ้าสู้ที่อยู่บ้านเรามาอภูรันพิเศษวิชิลีโร่มาตมาเรตุริกาพิเศษบุจันซีนิจารีอะไรงามีนี่เนี่ยกาวเกศสังชาวปีบุลุอะไรไหมเฮ้ยบ้าเสียลีเจ้าตัวกามุลงพิยามาลูทารีเยนาพิเศษวิมชิโร่หูลุต้องอย่างไรมชิโร่บ้าเฮ้ยพิยาพิเศษวิยาเพียบยาวตัวลุโร่อัดเรื่องสาวมาทารีอยู่บ้านเราเย็นนับพูมาลูทารี
ပြန်မြောက်ဖောက်ယူသွားတာလူယုံမာရီပဲဖေဟာပြစီတော်ချမ်းလာမပေးကြဘူးအခုဒီလူတွေဖျောက်သွားပြီလေမတွေ့တော့ပြေးပြနေတူတယ်ကျုပ်ပြလူကောင်းမှလူဆောက်ရှောက်ထားခဲ့တာဖုတ်ထွက်မှာပဲတောင်းမမှန်တိတော့တယ်လူလေးတွေတို့ရောက်လာစားကလေးရောက်မဟုတ်လားအခုသုံးယောက်ပဲကျန်တော့တာတယောက်ကဖေကိုယောက်သွားလေရှေးစင်းချုံရင်နဲ့ငါးဆွဲခင်ရည်လို့ပြောတာပဲဒီလူတွေစရိယာမကောင်းတဲ့အကြံစီနဲ့ဒီလူရောက်လာတယ်ဆိ
ကျောင်းမှာရေဖျားပစ္စည်းခိုးသွားတယ်ဆိုတော့ဘယ်လိုလုပ်ကြမလဲမတွေ့တွေ့အောင်လိုက်ရှာကြမယ်ဒီလိုတွေဝေးရရမှာမဟုတ်သေးဘူးဂျေးပရပိုက်တရားပါရီပါလို့လေစာရီတော့ရေးထားတယ်တချင်းစာလို့ဒေးထားစာလို့နဲ့ကျုပ်တို့လည်းထိပ်ပင်ဖော်တတ်ဘူးအခုဂျေးပရပိုက်နှစ်ချက်ကဘယ်မှာလဲကျုပ်လည်းထဲမှာထည့်ထားတယ်ပါလာပါတယ်ဒါလို့ဆိုကဥဆောင်ရွှေကံကသူ့ရဲ့လွေတွေမှာထည့်ထားတဲ့ဂျေးပရပို
ပထမအချက်မှာရေးထားတဲ့အဓိပ္ပာယ်ကတရိကန်နာဇန်နေကစီရင်နေနေတစ်ခုပဲတပင်းကိုနှစ်ပင်ဆက်တယ်ဆိုတော့ဇန်နေနဲ့ပေါင်းရင်၃မိရပါဘို့ဆေးပင်၃မိကိုညွှန်တာအဲ့ဒီဆေးပင်၃မိကအင်းတိုင်းဆင်းနေတပင်မာလာကတပင်တပင်ရွှေတိကတပင်အဲ့ဒီဆေး၃မိကိုစားလို့စီအမုံကြရမယ်အဲ့ဒီဆေးမုံကိုဈေးနေတစားဆင်းနှဆနဲ့ထုံရင်ပရမပါပဲနဲ့ငွေဆေးဖြစ်တယ်ဘာကြောင့်လဲဆိုတော့ဓာတ်ကြိုက်
chama pare a tebi aro. Ailo soga, but they galadia dango bio biak lidore. Bodhi laga shiliaswa shabiari, dikajama aloma, tibia natapoma sari a tebego, dequin yazarao. Uso shri kangaro. Gamari, damoshi a pinario, damoshi a luyomari lete yamata saye, a kulo gamu kudo bulida a gansome. ပါလို့လဲဆိုရင်တော့ဒီဈေးပြပိုက်တွေကိုဈေးတော်ထဲမှာထပ်နာထည့်ရန်ပြောတဲ့အတွက်ကြောင့်သာဖြစ်ပေတယ်။တထက်ဟိုလူယောက်မာရီကိုဘယ်လိုလုပ်ကြမလဲ။ကျုပ်တို့ရေလန်းကုန်းလန်းနေမှာရွာသားတွေလုပ်ပြီးတော့ရှာခိုင်းတာတွေ။ဒါပေမဲ့သူတို့တခါနေတော့ထွက်ပြေးသွားကြမယ်မထင်ဘူး။ဘာကြောင့်လဲဆိုတော့သူတို့မှာဒီထက်ဈေးမာရီရွေးချက်တစ်ခုရှိလင်အောင်မဲလို့ထင်နေ။ဒီနောက်မှာဥတီပါရူအပြန်လဲဖန်စ
ကျွန်တော်ရမှာပေါ့အချိန်နှီးစောင့်ကြည့်နေကြလိမ့်မယ်လို့ကျွန်တော်ထင်တယ်။ဒါပေါ့ငါမြည်ရေမကောင်းမှုပြုတဲ့လူကတနေ့နေ့မှာမကောင်းမှုရဲ့တန်ခတ်ခြင်းကိုခံရလိမ့်ရှိပါတယ်။တလူပြုခဲ့တဲ့အကုသို့စက်ကွင်းကဘလို့နည်းနည်းမှပြင်းထန်နိုင်မှာကိုဟဲ့။တလူပြောကတောင်းနှန်းနေပါကိုပြန်ထွက်ခဲ့လေတော့လေ။လာရောက်ရှိသည့်ဆိုတော့လေမြည်ရေပြန်ပေါ်မှာအလေးရောင်ကအားနေလျက်ရှိနေတော့လေတမန်တွေလေ
ကျောင်းတော်ကျောင်းဆောင်တွေကိုပတ်တဆုံတစ်ခုကိုလိုက်လံရှာဖွေနေတယ်။အခုချိန်ထိတော့တရုံနေရာမှာမြေတီအန်ရဲ့တဆုံတရားမှမတွေ့သေးဘူး။တနေရာရောက်တဲ့အခါမိအောင်လဲနာအောင်မှာအနေအောင်လဲနာတစ်ခုကိုလှမ်းပြီးတော့မြင်နေတဲ့အတွက်အရင်နေရာကိုကူးသွားတဲ့အခါနေရာမှာဘာမှမတွေ့ရဘူး။အနေအောင်လဲနာတွေမှာမန်နိုင်တရာဖူစီမှထွက်နေခြင်းဖြစ်တယ်။ ဒီနောက်နေရာသားရုပ်ပွားတော်ကိုရှာဖွေတွေ့ရှိသွားတဲ့အတွက်အသင်းယူဆောင်လာတဲ့ဇိုးရီနဲ့တိုက်ချိန်ပြီးရနောက်ဇိုးကိုလုံလိုက်ရာလေပေါ်မှာစောင့်နေသူကဆွဲယူလေတော့တယ်။ဒီခါမှနေရာသားရှေးဘောက်ကိုပြန်တက်တာဦးဒီပါရဲ့စိတ်လွန်လပ်လို့ရေမောလိုက်တန်ကြီးမှာတိတ်ဆိတ်နေတယ်လျှက်ရှိတဲ့မြေရေပြန်တဝိုင်းမှာပဲ့တင်ထပ်သွားလေတော့တယ်။ဆရာကြီးဒါဆရာကြီးပြောတဲ့ပြင်စာလောဟိတရုပ်
ကျောင်းတော်တော်ပြောနေစေတာစားလို့တော့မကုန်တော့ဘူးဟိကဲအချိန်ရှိဦးရုပ်ပွားတော့ကိုလီဝမ်းထဲမှာတိတ်တိတ်ချာချာချပြီးတော့အပေါ်ကတခုခုနဲ့ဖုံထားဟိဒီနေရာကအမြန်ဆုံးသွားကြမှာဖြစ်မေကားမှုလောင်ဖျားကပြင်များကြည့်ပြောက်သွားတဲ့ကိစ္စနဲ့ပတ်သက်ပြီးတော့ရှာသူရသားတွေကငါတို့လမ်းရှာရှာနေကြမှာဟုတ်ကဲ့ဆရာကြီးဒီနောက်အဲ့ဒီနေရာမှာခွာရင်စိုက်ထားတဲ့ထိုးဝါးတွေကိုဆွဲနှုတ်တဲ့အခါမ
ကျိုးပြသွားတဲ့အတွက်လီမာရှေးစင်းနဲ့လေသွားပြီးရှေးလေဘက်ကိုရောက်သွားတော့ဟေ့လီမာနဲ့ညီနေတယ်လေမြင်မြင်လောက်ကြစမ်းတော်ကြာလီမာတော့ဟဲ့ခလိမေးအတန်ကြားရခါလီယာမတစုံတစ်ခုကတပြေးပြေးထန်းတင်လိုက်တဲ့နေလီမာကြွားတလာတော့
ฮ่าฮ่าเลี้ยวกาบาลีดูเลยจีจ้อนาบีฮะสีเอากาเจ้าสาวมั้งเนี่ยเจนว่าตาลาจีบ่าวขณะจ่ารอแล้วก็โนสีเอามาทันทารีตัดว่าจีเจ้าก็สีบ่าวก็บอกอะไรอาเสียยจดูเลี้ยวมาไงอย่างไงเป็นอะไรมั้งเลยฮิฮ่าล่ะไม่เนี่ยถูกว่าไม่เอาเสียยจีไงอยู่ไม่เนี่ยถูกเลยยามามาบูจดูเลี้ยวตัวใหญ่ก็ดูว่าเป็นสีดีละถ้าเพียงเป็นอะไรจำเลยสีเรศเส้นพิมพ์ละสีเรศเส้นพิมพ์ตีมาบ่าวยา ไม่เอาตีลงอะไรดีงาจีเห็นแล้วจะไปตัวเล็กไอ้ลิตรเซนเอาไปใส่ที่ยาวตาลาดีเจ้าหนูเนี่ยเอเชงาอายุได้เชงูยาวนาบีอาชีพมาอายุอุลยามีเสด็จสาบอยู่นาบีน้าสาวงาจีเห็นเจ้ากงบอกกูไม่งูสวยอยู่บีอาชีพเลชิทุสัยชาลัยดีไม่งาอัตาริกูสั่งเวนตัวเมษาตียาโกทอมิตโลเปียงกันจลาบีไม่ยูมาพียงเงินจูตัวลีโรเร จะสาเทอุดีบามาเลยอาลุงอาลีวมาเอากูจ้ารอตัวเรดีค่ะเจ้าท่านเนี่ยสู้เอาหนูมาแล้วว่ามันเล่นจ้ารอบีงั้นยูจีมาเลยชีเอากูจะพีพีเปียงเล่งเอาเวนตัวเรียอุดีบายเอลังจีเลยชีเอากูงาจีเนี่ยดูจะขายไปตัวเรียดเลยโมเลเนคามามีมังกรสองเนี่ยอยู่ตัวยาตัวเรด้วยเมียตัวเรด้วยเลยเนี่ยลากาเพนซิไลจ้ารออุดีบาเตยสองตัวเลยจะเนี่ยเอากูเพนซิเนี่ยมากาก้ามุลงพยายามพายุตัวเรเพรียมยาจีกูตลอดก้าว ชีอามาในบางมีอาสวาเก่งสัมเปรียชีเร่เจียนซาลอกิตาปูดาโยบาร์กูบาชาสติไลจารีชาวบาร์กูมาต้องไปแก้เอเมียชีปิโรทุลาวทาวมาจีนโยเวเอเซนชินีเร่กามูลงซีโรจีเอชีเบะบราวงด้วยมาเซรียนเดสุโกจีแต่ชาทับนาเปียซีรีเปียเจ็บระบายนัชกูบาเชทับนาไลจารีซีโรเยบุยรากูเจ็บระบายดอซีริลุนเมเบกาทีโรจิงาอันนิกซาเจไลจารี ที่ปูด้าอยู่บ้านเราก็ยามาปีนั่นเลยเลยไปอยู่อับปูโซขยาวเมย์ยามาปีตัวปีตาเรนเนอร์พูดไปเรามาเก่งวันสัมเปรียเนียวิจามาแต่ลงเล่เล่ปูโซแค่ในเกษาอูปตุริมยาตาวอยู่เป็นไหนมั้ยจะน่าอุตส่าห์ไปรอที่อายุอาตุยาตาริวาขอตัวมาเมย์ที่ตัวมาปูบ้านเอปะที่ตาวอยู่จะน่ารู้ว่าสามยาปีอาศัยก้าวในเรื่องลูกตาเบย์ป้าจ้าคนมาปีอามาเลยสรุปสุกัสสุดังเบย์ตาวนั้นในปอกูเปลี่ยนตัวลีโรเร นิมามาเลยปกติแล้วก็อาจารย์พิวทุสานเนี่ยปกติอยู่บ้านเราแต่สู้กูพูดด้วยกันยังไงด้วยวันนี้วันตาพี่นี่แล้วเกษรีพิเศษตัวเองค่ะนิมามาสักครั้งมุดเชือกเขาหมอสายยาโกตัวตอนนั้นสาวกูขึ้นเป็นปีเดียวสาวตีริกูเลทเลยเลทเลยปีเดียวค่ะไม่มีนิทานสักครั้งกูขอลาอายังอายุตีลาเรตราจูบีสาวตีริเนลเลทเลยจันทร์ด้วยการกวาดเชมพิวรอบีที่นามารอไม่มีอะไรไม่ตุยอะไรชุดตัวน่าอุโรเปียวเชนชามีเวกันเนลังคิโกช่างเล่นใจยาพิโรเร ทีนี้ก็สตอรี่ว่าชนิยานิทั้งเรื่องเดินสายไปกันแล้วสายตัวตุริสกาอีตาทารีมันน่าเกลียดสุดเลยซึ่งเว้นสาวเวสและสาวสงฆ์ทั้งเรื่องเดินสายไปกันแล้วสัญญาอันนั้นที่นิยามารีปิยามาบ้างจะไปไหมลูกยาเดียวตุ้งเชกอยากจะครองในที่กุมยันเอ็ดว่าตารุตารุตารุลุสุดทางไปยังสิ่งที่กำเนิดจะปูเป็นนี่เองจะไปรอที่มาเวนิรามาพิยาที่น่าสุดก้ามุลงยาลาเข้าไปเลยพิยาจะก้ามุลงยาตาเว จะต้องเล่าก้ามุลงยามาในเกล้าจะก้าวจะข้ามมาเมียนบูอาเชียนพิยาจะไปรอกูเมียนบูบารีเส้นทางจีนไม่มีบาลีเมย์อาเชียนพิยาอัตตะกุราจะไปรอจะเจงเกเกไปบูดีเร่ที่จะข้าจ้าเลยค่ะไม่มีเอเมทเทมานั่นจีนยามีเมคเคบุเรลุยเอพิมาก้าวสว่าเมียรีไม่มีบาลีอากูปากเกษานยามลาลาลีอาเชียนพิยาจะไปรอลูจนาลีริชิลูบาปารีเลตก้าวอพูดได้ยันนาพิสิริอาพิยาเจ้าดูยังหันตางาสุรา จะลบเยสิมิวในมาเอสปาวอต้องพิบูเลมชีบาวแต่ก็เยสิริโกเพียงอยู่ตัวบ้าจะลงมาเข้าป่าวพียงที่เยสิริกาตาตมาพิบูลงงานในมาอต้องพิบูอิซูพิโรทารุกามาตมาตุริมเพียสิในอาสาวชาวปีนีราบ้าที่นี่ยามาจากเกมาเยสาโลติกาบูดาโยบารอมเนี่ยเก่งเว้นแซมเปบูแซนเจ้าหน่อยใจสาวโลติกามาจะไปรอรูเรียเยสิริโกอต้องพิบูบูต้องแบบยาสีนาบีจะไปรอรูโกอเมียดังเวปีบาพียง ฉันทำตามมีมาไม่เงียบหนอวิลูกบ้านเราเงาเงาเพ่งจวนเจเน่ทวีซาจีพิลีเดอืมแล้วก็มาตอนนี้คีรันจีชิดมีอาชาวตมีอารอจะรู้สั่นเจเร่พิพิจาริโกด้วยเจ้าเนียเอามาบาลาเพราะว่าบางมีอาสวาตัดว่าบางมีอาสวาพิอพิพิจาบางมีอาสวาริบาลาจะรู้เยี่ยยงเนี่ยเนี่ยแล้วก็พิมพ์เมกาเดียชูเมเชโนสลับอยู่หลุดลีดอเร่
Dignia Ghost Story while Taniani Tone Densa Bigger Aro, Saito Dresaka Yida Tari, Maranaki Yasuri, Sengwen Sawe Salasa Songo, Tone Densa Bigger Ama, Narakari Masuini, Breta de Taneta Sime Salat Diarigo, Salat Yete Tone Densa Bimapse de Dra, Samuel Jishu Abbe Chicken Tava Ono Piotaini, Dinisi Zani Nosa Barishi, Chicken Bilo Jesuba, Piale Sondri Tameno.